ជម្រាបសួរប្រិយមិត្តនៅក្នុង Facebook ទាំងអស់ជាទីគោរពស្វាគមន៍ក៏វិលមកជួបគ្នាជាថ្មីនៅក្នុងកម្មវិធីផ្សាយផ្ទាល់របស់ខ្ញុំនេះម៉ោង9យប់ម៉ោងនៅក្នុងប្រទេសកម្ពុជាជាកិច្ចចាប់ផ្ដើមស្វាគមន៍ប្រិយមិត្តនាំមុខគេបាទថៃលេងបាទថៃលេងកម្មរដ្ឋាឡាវប៉ូលីន Meditation ខ្មែរសារ៉ាន់ស៊ឺម៉ាក់ស៊ឺបបាទស៊ឺម៉ាក់សុខាសៅមេសលើលីម៉ាណាត់ណេតសុគន្ធូក្រាញ់សិដ្ឋាធួងសុធេសីហៈប៊ីរុលសុំផាន់លេងសុធារីសនមិថុនាភក្ត្រីវងគិងហឿងនិងប្រិយមិត្តជាច្រើនរូបដតីទៀតដូចជាសរុនគង្គមៀងស៊ីមនិងស៊ីណាសំយងចន្ទលដែលកំពុងតាមដានទស្សនាកាផ្សាយផ្ទាល់របស់ខ្ញុំនាពេលនេះម៉ោង9យប់ម៉ោងនៅក្នុងប្រទេសកម្ពុជាកែវសុជាតិជាបឋមខ្ញុំសូមបង្ហាញនៅរបៀបរយៈជែកទៅថ្ងៃនេះដូចតទៅទី1គឺការបង្ហាញប្រធានបទផ្កាម៉ាលីទី2បកស្រាយប្រធានបទទី3សំណួរចម្លើយនិងបញ្ហាផ្សេងផ្សេងប្រធានបទថ្ងៃនេះមាន2ដូចតឡប់បន្តមុននឹងឈានចូលទៅដល់ប្រធានបទទាំងពីរនេះអង្គពិសិដ្ឋនិងស្រីនាង Share វីដេអូនេះទៅកាន់ប្រិយមិត្តដទៃទៀតទូរទស្សន៍សូនតារាទៅដល់ទីណាការផ្លាស់ប្ដូរផ្នត់កំណត់ទៅដល់ទីនោះសូហ្វីឈុំការផ្លាស់ប្ដូរផ្នត់កំណត់ទៅដល់ទីណាការយល់ដឹងទៅដល់ទីនោះការយល់ដឹងទៅដល់ទីណាបារាហ៊ុនសែនចប់ទៅដល់ទីនោះស្ដាប់សូនតារាកាន់ប្រាជ្ញាសឹមហ៊ុនស្ដាប់ខឹមវាសនាកើតខួរក្បាលឌីសស្ដាប់ហ៊ុនសែនកើតរោគចិត្តទូរទស្សន៍សូនតារាហ៊ីគីស្រាតខោជន់ផ្ដាច់ការផ្លាស់ប្ដូរផ្នត់កំណត់ប្រធានបទទី1បាទមានចំណងជើងថាទូតស៊ីអេតដកពីកម្ពុជាណាតើនឹងមានរឿងអ្វីកើតឡើងបូរាប្ដីអង់គ្លេសនេះគឺជាប្រធានបទដែលផ្អើលកាលពីម្សិលមិញហើយធីតាភូមានបងប្អូនយើងជាច្រើនណាស់បូរ៉ែនសូលើកយកចំណុចនេះមកសួរខ្ញុំសូមឲ្យបកស្រាយបន្តិចដោយសារម្សិលមិញនេះជាប់ភារកិច្ចអត់បានធ្វើការផ្សាយផ្ទាល់អញ្ចឹងថ្ងៃនេះគឺលើកយកមករឿងតើនឹងមានរឿងអ្វីកើតឡើងបាទប្រធានបទទី1នេះគឺក៏ជាប្រធានបទដែលឆ្លើយតបទៅនឹងគណៈបកប្រជាជនកម្ពុជាផងដែរប្រធានបទទី2មិត្ត CPP ចំអកឲ្យខ្ញុំរឿងហ៊ុនសែនទៅសៀមរាបសំពោធផ្លូវខ្ញុំក៏ឆ្លើយតបថាអញ្ចឹងតែខ្ញុំឆ្លើយតបយ៉ាងដូចម្ដេចប្រិយមិត្តអញ្ចឹងបន្តិចទៀតនេះហើយយើងនឹងនិយាយនៅក្នុងប្រធានបទទី1ពាក់ព័ន្ធជាមួយនឹងទូតចន្ទ្រីប៉ាន់និងប្រធានបទទី2ពាក់ព័ន្ធជាមួយនឹងបងប្អូន CPP ចំអកឲ្យខ្ញុំរឿងហ៊ុនសែនទៅសៀមរាបសំពោធផ្លូវអញ្ចឹងប្រិយមិត្តលីដាវីស៊ី Share វេរ៉ូនីកាកាន់ប្រិយមិត្តដទៃទៀត Chen BC ទូរទស្សន៍សូនតារាស្រាតខោជន់ផ្ដាច់កាផ្លាស់ប្ដូរផ្នត់កំណត់ថ្ងៃនេះមានគ្រឿងខ្លែង2បូរ៉ែនសូព្រីវេតគ្រឿងខ្លែងទី1គឺមិនមែនជាសំណួរមិនមែនជាណែខមមិននេះគឺជាចំណាប់អារម្មណ៍និងគឺជាតពុះសម្រាប់ដាស់បងប្អូនសំណាងមករឿងចោះចោលម្សិលមិញចម្រោកស្នេហ៍មានមនុស្សជាច្រើនស្ទើរតែគ្រប់បណ្ដាញ Facebook បានថតរូបបង្ហោះអំពីអតីតសមាជិកគណៈបកសង្គ្រោះជាតិចុះចូលជាមួយនឹងគណៈបកប្រជាជនខាងគណៈបកប្រជាជនគេយកប្រព័ន្ធផ្សព្វផ្សាយដើម្បីអួតវិចិត្រងួនឯខាងយើងក៏យកអានឹងមកវាយប្រហារដែរសេរីប៊ុនខុតសេរីខុតប៊ុនឆាយអ្នកខ្លះវាយប្រហារទៅលើបុគ្គលដែលចុះចូលអ្នកខ្លះឆ្លៀតយកឱកាសហែកហួរដណ្ដើមយកត្រូវនៅក្នុងផ្ទៃនេះផ្ទៃម្ដាយតែមួយនៅក្នុងគ្រឿងខ្លែងនេះខ្ញុំ
ก็บ้านเลือกมกปรับปริจมัดเจสมจันตรามันแมนจีเรื่องทำไมตีวิจีเรื่องดอกได้ดอกได้รับสับชะนำให้สมบองปอนบุระสวรรค์มิน่าก้มจับอารมณ์จีมุ้ยนังกาจกโจลรบบกันนะปะไปจีจุนหรือบองปอนก้มจับอารมณ์จีมุ้ยนังกาจกโจลเปียเอาไปโจลสมาชิกทำไมต่ำเละพละนะพันนิลล์ก็ได้เยื่อบองเกียงหูกู้ชุบตัวสตาร์ที่ประชิดตะปไต่ร่วมกำลังขณีโซประมาณกึ่งเนปนองเนี่ยอันนั้นกู้ท่ากะไรนี่เบอร์เดจใครเนี่ยเปี่ยมมัดเด็กยงจังปราบท่าโซบองโอนก้มจับอารมณ์จิมุยนังกาจกโจลนกน้องกะนะปะประชิดจุนโซบองโอนก้มจับอารมณ์ให้ตะไว้ปิปรูวิ่งเหมือนแมนจีเรื่องทำไมตีวิ่งคือจีเรื่องดอกได้รบสับชะน้ำบกเฮาตั้งปีหุ่นสายเพื่อนในโยบายเมาให้ได้บ้านที่ยงแทนจ้อตีมวยยิ่งแม่นแหละยิ่งผมรักเมรีนั่นแหละเป็นแหละตีมวยวิ่งเหมือนแมนจีเรื่องทำไมตีใส่สุขีตีปีบ้านนี่เจ๊มาชะน้ำจมนุ่นเนี่ยจ้อโจลปีปะไปช่างเต้ากันนะปะไปจีจุนนั่งสตูตาเวอมาปฏิบารายซ้ำแต่บอกชาวตื่นนึงกันนะปะประชังว่าอดมีนซอลมากับไอซ่อบองปอนไปจารณาเมื่อทอมาด้าเล็กดอกให้เล็กบกบุษันจียืงมีนเลยมาป้อนมายืงบุษันจียืงเอาอีกอ่ะอันลิงเธอเฮ้ยยืงมีนไอ้ปัตย์บองปอนเมื่อเจ้าแสดงเต้าไอ้กันนะปะไปกี่จุดเนี่ยปีเก้าสับเก้าไอ้เลี้ยมกดอลเถิมหกสับเป้อันนึงบองปอนดังท่าจำนวนนึงกี่โจโจเลยคลาออดเนี่ยขยมมันบาดจำในยัยตอนนั้นล่ะรุกจอกโจเลยออกนังตีขยมขวานแต่ในยัยเรื่องกลางเจ้านั่งเนี่ยเด็ดทลอบสกอลนั่งนางจันนางจันนนกลางเจ้าดมบอลอักบีวัดหุ่นไซน่ามาซินตะโกหุ่นไซน่าพลาวโกหุ่นไซน่าไตโยโกหุ่นไซน่าปักกลโกหุ่นไซน่ากรอบปุ้ยโกหุ่นไซน์อาจจะตุงโกหุ่นไซน่าพลาวทวีโกหุ่นไซน่าบ่าวเสาโกหุ่นไซน่าคอโกหุ่นไซน์อาหมู่โกหุ่นไซน่าสบายเชิงโกหุ่นไซน์ได้แต่เปลี่ยนบอชนาทเลือกอาตังอาเจงไหมคนสายทะเลชนาทเดินดับบอลกลางเยอะบางคนนะอันนี้เหมือนถมโจโจทอมาได้ให้เบยืงในเยอะจมดมวยเตี๋ยกาลปีนเอาแค่กระโปดเนี่ยมุนชนันปีปอนดับใบอ่ะมุนเนี่ยมุนชนันปีปอนดับผมมวยดับเปิลมุนอากาบอชนาทคมสังกัดเยอะเนี่ยนกแคกับโฟดนกดังข่าวจัดอุ่ยนี่เจ๊ทับปิดดอกเอาทำไมลูกปูตาอมก่อนบอกไปเธอสายสิริเขาหลายดอกเอาสังคุจิตทำไมดอกมุกดดคือปองฮ่าฮู้เสียบตาเนื้อกาโน่นะกากระนั้นปะสังคุจิตบุกเนี่ยสรบต่างอ่อเต๋อใส่มาหรอสเวมีนประมาณเวมีนสายสับปมไปกับไอ้กรมประชาคมสังกัดก่อนแต่เปลได้กันนะปะปะจีจุนดดอาวตุ่มเละพละปะโจลสมาจิตทำไมจกโจลสตักบอดสตักนิวคอนเซนก่อนแต่กันนะปะปะจีจุนดังเถื่อนจังตื้อกันนะปะสังโครชีตบอมโพดังบ่อยล้างปีสายสับปมไว้เก่าไอ้กรมประสาคมสังกัดประมาณสกิมวยล้างดอลปรำปวนเน่ลีหัวสกุลไหนเราโดนปรำป้วนผมเปิลกับไอ้บางคนวิจารณ์นะมึงจังอะไรนี่บางคนโดยเนี่ยได้โยกอาเปติกาการโจโจนึงตัวไว้บ้าฮาคดีไอ้นึงคือจีเรื่องกู้จันเบาออกใบกอลหรือว่าขณะปะพิจิจนเตยังก้มติดจับอารมณ์ไม่ว่าโซนรามีนำหายฟังมนุษย์พบกายโซนรามีจับอารมณ์จะทั้งไงนี่ยิ่งปรับบางคนยิ่งก่อนจะจังยิ่งทำมาสติลแต่ได้หนึ่งวันนี้มาสติลทุกสมัยอันหลายปีสันดีโฮกันนะปะปจีจนทวืนจังตังปิดดาวเมาอันนี้บ่อยืงในใจเจ้บ่าวสันจีรวบจมนวลเนี่ยโจลกันนะปะปจีจนรอไงนี่แบบเตะการปจีอ๋อให้ปะปช้างรอมันเนี่ยมาขบาลขมิ้นมองนะบ่อยืงใจเอ้ยพิซซ่าเจ้าชรอมาขบาลขมิ้นมองมันแต่กาบอชนาทแต่ไม่กันนักปะไปจีจุนไปเกาสับกับไอ้บอหกสับกับไอ้ยมโอนประจานนะมือมั้งให้เจ้ากันนักปะสังกูจีดนึงอ่ะไม่ปีแบบเฮยผมไปกับไอ้หลังน้องฮาสับพรำกับไอ้ให้เจ้าอันนึงปีมลฟ้องเจ้าก่อยมาเตี้ยเจ้าให้เจ้าบ่าโจลมาลังนั่งกันนักปะไปจีจุนไปเกาสับทะเลมาโดนหกสับให้กันนักปะสังกูจีดไม่ปีสายสับหลังน้องพรำป่วน
จะเนี่ยจ่อโจลไปเตือนนะอันนั้นคือจะเรื่องหลักข่าวสำแดงกันนะปะปจิจุนเถอะแล้วปัจจุบันนี้นะกันนะปะปจิจุนนี่เกิดในซอยจำไฮจำท่าจำไปจ่อโจลไล่ให้ขยมเดียร์ลินดาลินดาลงแน่ไงสกุลทีกันนะปะสมาชิกระบบกันนะปะปจิจุนก็จันปีกะกุมเรียมกุมไฮนึ่งบังคัดบังคอมจำสำแดงโซนตราตันเนี่ยในขยมไอเดียร์ท่าจดสับไปเต้าไปสับพิโรยรถทีบีเอสอันกันแน่ปะไปเชื่อชนการเชนปิกากับเรียมกับใหม่เจ้าบองโอนเดืองได้แต่เจ้าโจลจมวยนึงกันแน่ปะเชื่อชนนึงสลบวิตรเอาการู้เน่มันนู่ยืงเวียนเหม็นโดยคิดถึงอ๋อเต้เวียนมีเนี่ยต่อสู้เวียนมีเนี่ยตรอมบ้านเวียนมีเนี่ยตรอมเหมือนบ้านอันนั้นคือบอกอันจังอันนัตตาเวียนเหมือนเตียงตัวในจังยืงเนี่ยนารู้เติมบทเพลินนะเพลินเติมสำคัญยืงนั้นเดิมสมอร์คุ้มในก้าบอชนาวเครื่องคลายปีปีปริจมันเอลีลอปเปสเชียร์เวโรนิติการปริจมันเตติดอกแพตราตัวตุ้งโซนบาราสระเขาจุนปฏิกากรงปัญญาไทยเพิ่มพลัดพโดพนัดกำหนดฮะคริสเซนเครื่องคลายตีปีขยมเคยบอมโอนยังใจใจต่อต่อขณีนะอยู่เอียงเล่นไปโซจิบเซ่เคยตัวเฟซบุ๊กอาลิชามากากอดยอดตะพอเรื่องกันนักปะปชีจุนยอบมีมากระจอบก็มากระวักตัวแต่ละมุกปชีจุนหายกิโซดกับนาบทานเจ้บองโอนไปจะคืนเนี่ยวีดีโอนั่นมันหัวครับแน่คืนนี้กิดักยออะอักระมือพูดจับตุกมันหุ่นดูชกไก่ดูชมาเมืองเงยปชีจุนเบิกขยมมาขยมแต่เอาทอดขยมหมดนี่ที่มาแต่ละโยอาอันนี้อนุสาวรีย์ในขยมโยอาน้อยมีให้นึ่งกอมากับปองมีมากับจับเพลงกับลามาดมนั่งโยตุตะเละมุกเกรบักใบแกอันนั้นไงหายตัวสดใสปัดดาวไอ้เกแม่มีเนี่ยมีเนี่ยนั่นนึ่งกับนักปะปจีจวนนะเกิดศกตกอ่ะเปลือยเนี่ยคือโยมาเอาอย่างน้อยน่ะติดติดนั่งเปลือยได้กี่จุยกี่โยมาเอาไอ้จับเฮ้ยเสียแต่เคยเมาอ่ะอู้หมดท่าเองเถื่อนเจ้าเถื่อนจบไอ้ตามเปิดอ่ะชดชนอัดเมียนอ่ะนะก็ได้แต่ปีกันนะปะปัจจุบันเลยอันนั้นเคยวิดีโอนั้นกี่คอมเมนต์ในขนมตุ๊กปอเฟซบุ๊กเราบอกขนมพ้องเคยในตุ๊กปอเซมเซนเทียกี่ปะข้าวพองขนมเคยตุ๊กปอในขนมอาลิชามาไก่นั้นคือยกวิดีโอนั้นปะข้าวพองให้ขนมสุดสาวบองโอนเรื่องปฏิกรรมนี่โกนทำไมวิบอลพื้นสุดสาวบองโอนเรื่องปฏิกรรมเรื่องไอ้ปฏิกรรมเรื่องสาวบองปอนแบบเมื่อวิดีโอนู้ดเธอกู้จีวิดีโอมวยนราเหียงกู้อ่อยอสมน่าวนะให้ได้บังคับยงต่างจังจีโปรอันนั้นบ้านตายจะนอนกาลปีแบบเพย์ชนะมนยังยังทำแบบเพย์ชนะมนจ้ะกาลปีแบบเพย์ชนะมนนั่นนะกู้กี่ยกก้อมากระปองยกมีมากระจอบเปล่งกระลามากระล้อโยตะเอาอีกทานอ่ะก็ยึดกันนะปะปจีจุนเนี่ยกี่ดาวเอาอีกจังอ่ะเสียบแต่ปีละเลยเนี่ยมีปจีจุนกดตุลุ่มตุลีกดจับจีซัววะเนี่ยนี่ก็ถ้าเชื่อจะป้อนเราได้ใจน้อยพ้องไม่กบจีจุนเกมินเลยแต่เลียนโกวัดนะขยมเพียบพะปูน้อยปูนั้นขยมกุยจำปัตตาไอ้นะให้ขยมมันดังทับปูบานเลยพินามาดิให้จะป้อนเราใจน้อยพ้องไม่กบจีจุนเกมินเลยมาเลียนโกวัดให้เจ้าหน้าอเมริกาเขาอัดเหม็นใจน้อยด่าเลือกเครมากระจอบจังเพิ่นจีบิเซ่ดูจะเนื้อเวียดนามไม่กบอัดใจน้อยได้บ่เนื้อสังกับปูแล้วยึดกันมั้งปฏิมาห้าอำนาจหรือกับปฏิสิทธิ์แต่ก็จะจีบบอมป์โอนน่ะบอมป์โอนเนี่ยนึกสู้กันนักปะปะจีจุนน่ะเนี่ยได้ใจน้อยกินนั่งครูนัยได้เบาประกินสู้ถ้าได้นึกสังกับปูได้ขึ้นก็ใจน้อยดิอ่านให้ยังจะมือปะจีจุนสังกับปูจีบแบบเพียบกี่ไหมแล้วยังได้ขึ้นปฏิจุปนใจน้อยดิอ่านให้เจ้าปฏิจุปนจีบเพียบอย่างไหมจุปนนั่นเหมือนตรำตามจีบแบบเพียบทูเทียนเทมเตียงเมียนแกงเงี้ยเอาปุ่นหลอกขมายยังถือเตี้ยสินตับเลยยังได้มือในประเทศกเรียงทางตะบงประเทศกเรียงตะบงได้ขมายยังนึงยกตะเถือกาพญาลุยรบปวนดลามาเอาบองปนขมายแล้วนะเบลาฮารีได้ขึ้นประเทศนั้นใจยำเน่าดิได้ขึ้นประเทศอเมริกาใจยำเน่าดิขึ้นปรังใจยำเน่าดิอ๋อไอ้เจ้าไม่กับประเทศเกินนึงโอ้รุ่งเรืองเอาไหมอันนึงคือเบาบานตายเรื่องกาลปีดอกฉน้ำกาลปีมะเพยดอกฉน้ำมุ่นประชาชนนะครับกาลปีมะเพยฉน้ำมุ่นแต่เป็นดอกจังอะไรนี่นะประชาชนกัมพูชีปัจจุบันนี่คือโยชบาเฮ้ยแม่นี่คือโยชบาเฮ้ยท่าเนี่ยแน่
คือจีเนะได้ลุจิตเนะนะนี่สิงคือจีเนะได้พลันจิตเนะนะคือจีเนะได้เบาปัจจุบันวังฟอนตูนิตี้ระบรอดเกอเอาเนี่ยเองเต็มกันนึงคือเกอเอาเนี่ยเองมาบ่มร้าวเพื่อกระกาบเซ็งจำบัดเรื่องมีมากระจอบบองโอนนึกสับปฏิจุนเลื้อนกิจใจกางเงี้ยเอาไปจีจุนใจกางเงี้ยกิมันบอกได้หาวกางเงี้ยปฏิได้มินกาปีบวชกูจะปฏิได้สมบูกางเงี้ยนั่งประคายขปุ่งขปุ่งประคายกระโหลกบานนึกปฏิไทยกางเงี้ยกิสั่งเอาทำไมยืงจีตัดเฟอร์ติดปจีจุนกิจุดมารอยเลียนเนี่ยกิมีนกาเงี้ยซอลไอ้ขมายเธออะขมายยืงปะจีจุนปะมุยดอกปะมุยเลียนเนี่ยรกตะกาเงี้ยไอ้ขมายเธอมานพองเอาไอ้แต่มีนกาเงี้ยเธอวีจัดจิมมามีมากระจอบปรามรอยนั่งจับมาจำน้อยมาชนะมุนเซนโยบ้าอุ้ยมาเปรียงกะลาสัญญารุกสวามากระกระปองมากระโลมาโกมากระปองจับใบหุ่นเซนเนี่ยมาแต่มามวยมาสรงมวยนั่งจับใบหุ่นเซนมาลุยปีมึงได้สกอร์จีเมื่อโอ้เมืองงี้ไปชี้จนนึงดูชไก่ดูชมาแม่ก่อนแต่โยะมีเชนมากระจับเปรียงกะลามากระโลก็มากระปองมีมากระจับยกเตอร์กับมามวยเลยปีมันบ่ไปชี้จนกังปุจิมเนียนกางเงือกเพื่ออะไรบ้างนึกไงกิตเต้นเอาจ้าจ้าพ้องบัดไหนยาวมาอีเต้เนี่ยไปชี้จนทำไมเลยนะจำนางหนิงเนี่ยจำนางหนิงกิตเต้นไอ้จังจังเนี่ยเราหกดาวบอลปงละถึงหมอบ้ามาเอาไอ้มามัดปีมัดดูโยมาสดายเอาหมดสดายปัตตาอุไอ้มาจังอลมาเพียบไอ้ไอ้ปีจีจนขนมจัดก่อนใจไอ้ใหญ่จังอาปะปนนั่งเนาะไอ้ก็เธอได้เธอบนเนาะเตวดอ่ะไอ้เธอมาแล้วแบบมารอยกระจอบป่ะจูนใจใจจูนตาตาเนาะมากระจอบอ่ะประมาณมากระจอบอ่ะปีเมินหนึ่งมากระจอบต้องอ่ะปีเมินมารอยกระจอบประมาณจำนายลุยมาบนจุ่มมาบนนี่นึงจำนายลุยใบบุญปรำรวยดอลลาร์ทุ่มเทียนเตอร์เนี่ยเบาสุดก็ได้สกได้สุดก็ได้ชีวิตคลางอันมันต้องทอดมันต้องได้เอาจ่าจ่าเพิ่มแต่เราจะลุยนั่งเตอร์เอาลูกซองอันนั้นเขาเหม็นทุ่มเทียนพวกนั้นอันนั้นบาปะบาปะกรรมะบาปะบางคนอะไรที่เขาได้ให้มันทำบาปเทียนคือเอาไอ้ดอกสมะเปี๊ยทัดเทียนคือเหม็นจัดจระทลาจระทลาจระทลาเหม็นไอ้ท่าอัดสมัยจังบาลในหมู่พิทักษ์อัดสจองบานนั่งจองบานแต่รูปทอดก่อนจองบานอันนั้นก่อนเกินะก้มทาแล้วจองบานแต่รูปทอดก่อนจองบานเบอร์เกดังก้นอันนั้นคือจิตบนก่อนสอนเบอร์เกมันดังก้นอันนั้นเป็นต้นอันนั้นนี่ก่อนจะทักการทวีตินคือตรีประกอบด้วยจิตเชื่อให้ทลาเชื่อให้นั่งเป็นท่าอัดจวบไอตีอัดเมียนจวบเนื้อกาบานบอกวันที่มาอายโยมีมากระจบมาเนี่ยมีมากระจบเพลงกะลามากระลองก็มากระปองกระมามวยสรองมวยลุยปีเมินตะเอาให้ดูสดใดปันตาวยเกี้ยสตันเนี่ยโยนในยิปเป้เนี่ยไอ้เนี่ยไอ้เอาอย่าปันดังเสียจระหรอกมาเยอะเลยเนี่ยจะจระหรอกเนี่ยติดๆต่อปีกิดเธอไอ้หายอู้มีอันเนี่ยมาไอ้บองปอนก็รักกิจฉลาดจะเนยจะปนเนยกระไรของทบงนั่นนี่เนยอ่ะเนยปรังเนยสั่งกับปูแกได้ใจหนาวอยู่ปีจีจนกี่กูมีเนี่ยมีนไหมไว้เนี่ยอันนึงมวยเตี้ยในขยงทับบาปนั่งตรงนั้นเลยบองปอนบุษณ์จีบองปอนยกเลยปะเกินหรือยกจังหันปะเกินปะสังบองปอนปะเกินปะสังนั่นนะอุติหอทันเนยหัวจริงเลยจังหันปะเกินปะสังนั่นนะยัยท่าฉันอ่ะขยมขัดคอมาจะมวยปะใดขยมมั้งเนี่ยกัดใดเรดใดมันเนี่ยดอกตูงต่างทั้งไงต่างยุบต่ำร้อมแต่บ้านก็มากระปองมากระปองมอยมาดามใบเฮียอะไรนี่ลุยก็อัดเซอร์เมียนติดอัดเดิมจุ่มนั่งนะขยมคอมลุ่มวอนปีใบหนึ่งใบเติมแซ่เธอมาหอบนั่งขยมเฮียนซีสับจัดยอมอ้อยปากอังเช่นอันนั้นขยมเฮียนซีบ้าปังพูดอะไรบ้าปะยัยบ้าปะทุเลาะนรกมั่งอัดเตียนจังอันนั้นบ้าปะกำแค่นั้นเหม็นในขนมปุตตะศาสนาที่จะจัดถั่วโดยขี้นี้บองโฟนดักบาดจังเลยเอ็นเนี่ยอะไรแต่บองโฟนดักบาดมีนประสงค์ปรำอังในมดดักบาดในขนมภูมิบองโฟนเชิงเตอร์ดักบาดประดาบายมาละปรีนี่มันงี้โรคบาดเลยนะดาวเตอร์บ่ฮบหายฮบเลี้ยงบาดหมักซอลหมักกรอบกระด้อยลูกปะอังเต้าชันเต้าเล็ดต่างอ้อเนี่ยไอปะอังเนี่ยมือยืงยืนยืนเต้าเนี่ยยกใบหนึ่งเต้าใบเหมือนบานอ้อคุณเนี่ยสก๊อตเต้มาเนี่ยไงใครแบบได้กัดมุกเตะขยมเต้บ่ชกายปลุกเต้ชกายขยมค้ำกับประดังขยมพวกขยมทุลักบาดไอปะอังเถอะแต่ชันใบขยมมันเนี่ยบางคนบาดทะเลนรก
ฉันกันนะปะจีจุนน้ำมือเงยปะจีจุนนะจัดตุกปะจีจุนจะแกเอาใบมาตะเลาคายนะใบเอาจะแกใบเอาใบมาตะเลานั่งยกตึ้งอันนั่งบอมโอนนั่งยมเคยอย่างวิดีโอนั่งดูจีอลิชามากากดพอขยมเศร้าบ้าให้นั่งบอมโอนเซ็งกิดก็โยนตะพอมาสมบัติเอาใบเอาเนี่ยกอมากระปงเนี่ยเปล่งกะลามากระล้อมีมากระจอบให้ตัวสไลด์ปัญหาเกมลังอันนั้นก็เฮาท่านรุ่งเตะบอลโอนปฏิจืนเลื่อนกิจใจกลางเงียบเอาแต่ปฏิจืนจนเมียนกลางเงียบแล้วบอกฉันคือเว็บบ้านมอกดอยเงียบยิงตัดติงครูไหนยิงบัดโยไปเกยยิงใจไอเกย์เป็นกบานได้ฟรีจมัดแชร์บริโภคการฟรีจมัดเตะติดเซ็งสมัยตูรตุสโซนดาราสระเข้าจนปฏิกาพลัดประตูพนักกำลังบ้านนิกิตูตูดอันนี้สำคัญไปยังมันมีเรื่องมุ้ยได้บอกอดดังหายพอท้ายขยมในใจมีเรื่องมุ้ยติดได้บอกอดไอ้นี่สักซาสราวจิรบาลลีเมย์มีเรื่องคลาติดได้บอกอดเต้ากาโซนดาราสราดเขาขยมเต้ากาในยุโรปตะวันตกทำไมกาลปีมาซัลมันตูดสุยไอ้บ้านประกาศบัตวีมีในท่าดอกตูดฉันปีปฏิกรรมเชียนในจงชนะปีปอนด์แบบไพ่หมวยขยมบันดักสำนูสูท่าตาหนึ่งมีเรื่องเอาไว้กันเลยไรนี่ขยมไปเจอโดยต่อเติมจำเป็นสำคัญตีมวยบอมโอนเหมือนบัตรในใจดีนะถ้าให้แต่ไว้บ้านเชียสุยไอ้ดอกตูดฉันปีปฏิกรรมเชียจำเล่าดอกคลายตัวคือปัญหาสิทธิมนุษย์ดอยรัฐาปิบาลสีไอ้มันแอดเฟื่อกัจสหปฏิบัติการจมุ่ยหนึ่งจุนปฏิกาเนื้ออ้อระยะกาลจับตั้งปีดมลีกันนะปะสังครุชิตมกสีไอ้มันแอดเมียนหลับตะเพียบตื้อกำนายตำรงสถานกาสิทธิมนุษย์ในขนมปฏิกรรมเชียเอาประสาลังวิ่งส่งใบไตบันตักตุ้ยตัวหนึ่งนะอัสนาปาปาโลสถานเพียบรวมโลกสติมนุษย์ในขนมประเทศกัมพูชีกูรัดแต่ทุนทงอเตอร์ทุนทงอเตอร์รัดแต่วิวัตเตอร์รอบิบปอลปอดนิยมได้ส่งใบไต่ตุ้ดอักกะรัดตุ้ดระบามรึเน่เมอร์ฟี่กวาดบ้านเจ้าชื่อสมนูธาตาก้าเกียงโกมนุษย์ยกตะกัดตุ้ดตังลานตังไซโดยปุ่ปอลปอดปุ่ปอลปอดขยมแบบทาเน่มาลีบัตตะบอกกูจีบก้าปุ่งเริงหนึ่งสตาร์ลทิปจิตปไตยสมนูนี่คือมีนอัตนัยทับปะโดหรือบ๊อบอ่ะมีนจำบ้านกาลปีรัตตุตอเมริกเตอร์ดอลปฏิกรรมจิตตะบงโจลตึกจุบจิมวยหนึ่งหุ่นสายบานยกสมบัติโดนาทรัมมวยทากลมปะโดหรือบ๊อบบางปุ่นพิซากาตุตอันนี้ทั้งไงนี่ยัยปิดตุตสดหมอกบากวนยังยัยจะตรงสุดไอ้ท่านนะพิซากาตุตกี่มันจำเกี่ยได้ยัยตรังไงปุ่นพิซากาตุตนะทำไมยังเจ๊ตังปีรบปอนชนะมะทำไมยังเจ๊ภาษากาตูแต่รบปอนชนะนึกภาษากาตูขยมจังดังปรัญญาบอมโอนแต่ภาษากาตูทำไมยังเด็กขยมท่าเจ๊รบปอนชนะนึกเก็บปลาเนื้อขนมอวัยมาเย่ไอ้คล้ายเย่ไอ้คล้ายมันเองขยมอ่านกับมันบอมโอนสมบูรณ์ทำไมบอมโอนในมวยติดสมนุ่มมาดองติดอัสนาปาปะโลได้โซนราธาทำไมยึงปล่าพิศากาตุดรบปวนฉันนั้นบอกเฮ้ยตาทำไมยึงปล่าหนึ่งปีน่ะพิศากาตุดน่ะยมเมื่อสันวันนี้มัดกิทุนตรวนนั่งระบอประกาบ้านนั่งแต่ว่าคือพิศากาปล่าเปียบ่าคือเหมือนไอ้สตาร์ลที่ไปชี้ตะปตายบ้านอริยะคือบุญปรามฉันนั้นไม่จุลสมังขางดาวซึนง่ายลุชสรีวิสนาวอยส์ทำไมตอนเคยบอกคนฉลาดได้สมมือใบขมันตีบอัดฉลาดได้ขยมฉลาดเกตุกมกเอาอีปุลกอต่อสู้นันซีคริสเซนเอลเกวีวีบ่ากัดตอบแต่ละเต้ปรัชญาขยมอันเตเอเต้บ่สมบูรณ์คนไม้กัดละอบ่าอมโอนฉบับบ่าฉบับคืออัดตัวนี่อันนั้นฉบับขมายยืมกราวอันนั้นในกลุ่มโยมบารังไอจูดีตายนาโกนขมายโกนขมายสระลาจิตมาร้อยเป็นตุ๊บมา
กนทำไมสลังชีพมาเลยเป็นตุ๊กมาวนมือแล้วคอมเมนต์ก็ฉลาดทำไมอันนี้เนี่ยกนทำไมสลังชีพอ่ะก็น่าจะได้ดังดังมาวนพิซซ่าตูดอ่ะทำไมยังปลาสำหรับกาโจ้จะได้ดังดังกนมันเนี่ยอันหลายปีว่าโจ้จะได้ดังดังอ่ะตะกี้มันเอาอีกี้มันได้เลยใจท่าก็เนี่ยไอ้สอกพยัญโดยอัดได้กระบาลปูกระปิงเชียงสวัสดโดยสำตัดตะโจอันขย่มเหมือนเอาไอ้ก้นที่อ่ะเก็บได้ท่าช้างงูจะทำหล่อกรอล่ะเฮงล่ะฮามเตี้ยใหญ่มาปีเนี่ยมือทะลุเม็ดทะลุหุ่นจางทะลุเนี่ยลมห่อวัตนาก้นขมายขย่มเหมือนเอาไอ้ก้นที่มาอนุเวชรอซีไซฟีอู้งอไปเนี่ยอนุเวบุญใหญ่ปีมาพักพักมาไงมาไงว่าหลังเงี้ยขย่มเหมือนเอาที่ก็เนี่ยเองมือถนัดพองถนัดขยมมันคือถนัดสระสายมีผู้มาไทยได้ไหมกี่เหมือนได้ท่าจังเต้โพสอาลีบาบาพิซซ่าตูดนะเนี่ยดูบอมโอนมาเนี่ยเหมือนก่อนใจตรัสว่าสลันจิตนะสไลด์ดังบักกันนากี่เหมือนเอาไอ้กี่ท่าจังปรำชะน้ำติดมาจังปรำชะน้ำติดอันนี้กี่ท่าอะไรเช็คก่อนขยมเติบแต่อายุดับไปชั่นน้ำถ้ามันตอนจังเลยก็ถ้าจังการอายุแบบเพย์ปรามชั่นน้ำเลยวีเลยนี่ดับไปแบบเพย์ปรามชั่นน้ำตีดวีผมเปิลชั่นน้ำตีดนะจังบัสันจิกโกเนี่ยไอจำบ้านจำนั่งมีไอปลายปลัวบาร์ไรมันรีบันนะบอมมีไอตะปัดไอสายนั่นนึงนะเกี่ยวอันใหญ่ท่าขยมมันเอาอีกนะโกเนี่ยไอกระบาดปลัวกับปีนปีนหิงกระเป๋าเกี่ยวอะไรท่าจำเลยมวยตีดกี่ทั้งกนขยมในเรียนน่ะลอยนะเวทาจำประลองจบด็อกเตอร์หรือก็จบมาให้วิจัยไลซันพวกเราเวทมถนัดตีดับถนัดตีดับมาบอกโอนนะตำรวจเราถนัดตีดับมวยถนัดตะปีจบมาให้วิจัยไลเช็ดดับชั่นน้ำมวยเทียดกี่ท่าทั้งไงคายอัดเติร์คนี่นะกี่ท่าทั้งไงคายช่องอัดเติร์คนี่อัดบานที่อันนั้นบอกโอนอ่ะพิซซ่าสไลด์ดังนั้นกี่ห้าตาพิซซ่าตูดขมายืนปลาหลอกปอนชั่นน้ำกลมเลือดดมการแต่บ่อระติทำไมยิ่งกลมมีนได้เปี้ยเตโจสไลด์ดังนึงเบิกกระนาคิธาโกนนึงจำผมเปิลชนามติดอันนั้นเก็บปะได้ใส่ได้กิทั้งโกนกีนูทำไมหน้าเหมือนตอนจองบานพอดีอันนั้นเก็บปะได้ใส่ได้กิทาโอโกนกีนูเรียนนะจำประลองในไอจอบซันในประมุ่ยเปิลชนามติดอันนั้นเก็บปะได้ใส่ได้กิทาโอทั้งไงใครไปอัดเตาขณีไปอัดเมียนซ้อนนั่งอันนั้นเก็บปะได้ใส่ได้เนี่ยฉันโดยขณีบ้ากระนาคิโดตูตกี่มันได้ลยยีทั้งกี่ดอกตูดดอกซาใต้ปฏิกรรมวิจิตรนั่งรวมโลกสถิตมนุษย์อันนั้นก้อนแต่กี่ดอกตูดเต้าปฏิไทยปนใต้กี่เนื้อซาเนื้อใต้เนื้อซาต่ำเนี่ยต่ำน้องอันนั้นมีในแท้กี่ประชังตัวนั้นแกรวมโลกสถิตมนุษย์บาร้ายเกียงหูฉันบอกว่าเนี่ยคลาดดังทั้งขมายอยู่อัจฉริยะวิสาการตูดบอมกลมจะล้อมนะพ่อพ่อนะทำไมยังปราบพิศากาตูดคลังจึงเกย์คือหนุกขนงกาโจสไลเดนดังนั่งอ่ะปีปีปีโจสไลเดนดังน่ะปีปีปีกีเมียนทุลอบกีเลนกับพลายนะเนี่ยโจสไลเดนดังปีปีกีตาอ้อส้มมีมากับลอกอมากับล็อกไอจังเตอร์โกประมาณไอจังเตอร์อ่านนั่งปีกาตูดกีเต้เนี่ยตาโกเนี่ยนั่งเมียนทุลอบเมียนแต่เนี่ยแต่นองไอเล่าเนี่ยอ่านนั่งกีปีทีเกย์นะโซฟีปิดปิธีจวบเปี้ยงกิสูธาแล้วก็เนี่ยนั่งเมียนทลอบเมียนปิธีเมียนจวบเปี้ยเมียนจวบเปี้ยตรงจมูกนาติคลาดดังเจ้ามือเงยก้นขยมพอแน่มาดอกเตะขยมไม้สันใหญ่สู่ขยมปอมมาถ้าก้นขยมทลอบเปี้ยทลอบเตะตรงนะอันนั้นพิซซ่ากาตูดระวังเข้ามาในขนมปิธีจวบเปี้ยหรือเขาใส่ดังไอ้เล่ยยังตลอดมาเจ๊ขยมในใจประมาณจังเลยตีมวยนะตูดสุยไอ้ดอกกูจะบานหนักคนใส่วิวัฒน์ตัวรกกาบมพลานสติมนุษย์สมบัยแต่เมอร์ฟี่ตูดอเมริกก็บ้านเจ้าชื่อสมนูธานี่หรือโอ้มนุษย์ตังสายโยตะกัดตุ๊บบมเพิดบมเพยชิกาปุ่งรังละทิประเทศตะวันตกอันนั้นวิสมาหนึ่งปีโดระบอบโดระบอบได้โดนัททรัมป์ถลอกพยาลิขิตเตอร์กันฮุนไซน์ซิตี้ไอชานั่นนี่ปีตูดเซนเซนเตียยังในเยออมปีประเทศสวีเดนดาวิดบูซานนักขนงอรบบองปอนขยมรีบรอบประเทศอรบได้มีอติปุลนักขนงไปพบโลกอ่ะมีโดยต่อเติมที่มวยบารังประเทศขยมรู้ในวงบารังประเทศมหาอำนาจนักขนงอังกาสาวเจียประเทศได้มีอติปุลในอรบนะกะรุณาที่มวยบารังที่ปีอังกฤษที่ใบอัลมัง
นี่ยอะไรมั้งตีบุญไอ้ถ้าซื้อไอ้นั่งไงซื้อไอ้เต้บุญยื่นไปยื่นมาห้ามน่าในขนมอังกาสามจีจีแต่มีนกองตัวอาจารย์ไตรนั่งมีนปรังเนี่ยหายนั่งเนี่ยปรังหายนั่งอังกฤษแล้วแกหายทัชชีแกจัดโจชีมาห้ามน่าจังปรังมีนโดจีตีมวยตีปีรุสีตีใบปรังตีบุญเนี่ยอังกฤษตีปรังจำในจังไตน่ามาห้ามน่าจังปรังเลยพบลงปนท้ายในขนมนู้ประเทศอัลมังกิลบายมาห้ามนาจได้ก่อนตาเปียอดเมียนชมุกประเทศพลิกมวยติดบางคนนึกประเทศอรบะประเทศซีไอ้นั่งแกหาท่าประเทศมห้าอำนาจเลี้ยงมุกประเทศมห้าอำนาจอดมดปัญญาตะเกียวจีประเทศได้ช่วยปิภพลุกเราหนักตามระยะองกามวยเมียนชมุกท่าซีดานึกขนมประเทศกัมพูชีองกาซีดาช่วยตัวเลือกเกษตรกรรมช่วยตัวเลือกในยุคประชุนช่วยตัวเลือกในปกป้องรังสมาร์ตในเซมเซมช่วยตัวเลือกไอเซมเซมฉันบอกปอนให้ได้บานในขนมเย่ทางไหนประเทศซีไอต์นะกู้จีมหาอำนาจแหลมหมกอัดหมดนึกขนมอะไรครับพนักซีตะกันฮามินอัติปุล่ะบาลกาเน่ซีไอต์จงตัวเนื้อขนมอรบวิเชอติปุลเตลือบารังอังกฤษอัลมังให้เบอร์บารังอัลมังอังกฤษมันนี่ความตระกำหนดสุยไออันนั้นคือวิตเตอร์ไว้เนี่ยพวกตั้งประตอสลบมาสมัยนี้คือคืนกัญญาก้อนในท่าหนึ่งมโนรมเนี่ยประเทศยูวิชนก่อนในท้าประเทศยูวิชนกันนักปักสังครุชิตในประเทศบารังนั้นคือหนึ่งมโนรมเนี่ยกดนิจยองปีรัตพาวจูบรัฐมนตรีกาบอร์ติรบกู้บานนิจยองปีกับพร้อมเพียงสันติภาพในกรุงปารีสในการสลายลัทธิประชาธิปไตยในขนมประเทศกัมพูชีโซฟีไปการสลายลัทธิประชาธิปไตยในขนมประเทศกัมพูชีนู้นคือตามระยะกาตุ่มเละเจ้ากาโจดปักกันหนึ่งดำเนินกากันนักปักสังครุชิตหลังเวงบองปอนขยมวันยิ่งเละที่เด้บาลกาณาซีไอต์ดอกตุ้ดดูดรบจังปฏิเนื้อปฏิรบปฏิบุญเดมิอติปุลตีมวยบารังขยมยิ่งดองเทียตปีอังกฤษตีใบอัลมังตีบุญซีไอต์เนื้อขนมปฏิกรรมวิจิตรซีไอต์นะลิสจิตาช่วยกรรมวิจิตรนะตามระยะองกาซีดาองกาซีดานักบอมโอนไปช่วยดังทำเอาปีนาได้เหลือซีดาซีดาซีดานั่นคือองกาบอกสวิตดันระบบสุยไอ้ยังไงฉันไงจำนัดนี่วิเชอติปุลตะลือไอ้วิเชอติปุลตะลือเนสหพิบรบบ่าวิเชอติปุลตะลือสหพิบรบวิเชอติปุลตะลือไอ้วิเชอติปุลตะลือการดาวถอยกร้อยใน EBA การดาวถอยกร้อยใน EBA นั่นไม่ได้ทำให้ EBA เวดักมาเผยฉันบ่สั้นจีสุยไอ้เนสประชังนึกขนมสพิบรบไอ้เนสEBA นั่งวีนึงเชียนโจตะดอกดักเขาอย่างกระตือลุยหุ่นสายมันอาจจุกใจนี่ในขนมสัตธานการในโยบายต่อตัวมุกเตี้ยคือหุ่นสายอัดมีนวิธีหน้าแบทเทอร์มันกระไรตาปีดาวทะเลจุกโมระนาติก่อนตาเลิกเวียดตอนนี่ว่าเลิกบอมป์มันดูยืมตุกสมบัยแต่ไวมาได้มั่งก็วิมันตอนสลับเพลียมได้หรือเลยเต้าคลังเป๊กบอมป์มันดูยืมว่าถ้าสมบัยได้ชื่อก็มันชื่อเพลียมสลับเพลียมได้วิเถากาเนี่ยคลาชื่อเต้ามีนนำคลาไอจังเต้ามีนเปิดคลายิงเต้าวิเนี่ยคลาชื่อประมาณชั้นนั้นเนาะเนี่ยคลาชื่อจอลโก้ก็มันมั่งเพลียมสลับเพลียมมันยังก็ตกบานปีทั้งไงได้จังดูที่นี่จงงื้อในระบอบพลสายบาการ์นาซอยไอดักสมบัติโจรู้มันนะจุงงื้อในระบบพลแสนเปียปอนแต่นั้นปัญหาเศรษฐกิจมวยในโลกเสรีเนอร์รบนะคือสันกงงานจับดาวถลายกลุ่มพลเอกตาบากันนะซุยไอโจลก็นั่งนึ่งอันนั้นคิดภายในมวยในสมเด็จอันตรายจิตดอยอัดคืนหมดเลยพอท้ายสุดแต่พลแสนก็ได้ทั้งอันใส่จ่าใช่อัดเด้ทอลปูพลแสนก็มันได้เลยได้ปิลนาสถานกาสกุลเดราสมกันแต่จับคนแสนกันแต่บังหันยุคสะอาดๆนั่งบังหันเพียบขลังอันนี้กู้จีส่งเครียมจัดตัดสายนกน้องในโยบายมวยจังจำนวนตัวเนี่ยตูดแค่ไหนใหญ่ตูดสัตว์เนี่ยจำนวนตีมวยจำนวนตีปีขยมเยี่ยมปีสุยไอ้บองพันนัดเจนละบูฟาสันไอ้เลิศมันเนี่ยมีนในเยี่ยมปีตูดขยมเลือกกาตูดเจเนี่ยมีนกันนะปะไปจีจนกิจจารุกนะกิจจารุกโปธรรมดากันนะเบิกขยมในเยี่ยมพิศาจารุกสกสบันคือโซนระ
ตรบเรื่องท่าอู้อะไรนั้นกำสักฮะตูดกีตะจุบไอจำไหนสามแห่งสีปีพบโลกบำเพ็ญเนี่ยพิซซ่าต้องอ่ะนู่บ่บองโอนคืนบองโอนเหมือนบัตรแต่ตอบต่อยตีคือดักตกโป๊ะใต้มาดองดักตกโป๊ะใต้มาดองให้ได้บันทางจังเมโรคบองโอนได้คืนเนี่ยนาเกตต่อตังจะมวยเมโรคไอโกรนาบองโอนมีได้แต่ชลุกจะมวยโควิดบองโอนมีได้แต่ชลุกจะมวยโกรนาไอโควิดไอ้นี่ก็โจมมาอันชกอันเลี้ยงไรสั้นฮะเลี้ยงไรไอ้ตัวกี่อัดตีไม่รู้คือกี่อัดจะเจ็ดเวทเยอะชั่วตีคือกี่ปลาทนำสำหรับเนี่ยผู้ใหญ่ไม่รู้กี่ปลาทนำกาปี้เมียนบอกกลมวยจุ่มนุ่นมันเม้นกี่ริกุนโดยซาแต่ยังข้อตีสะจับบนคือเนี่ยนู่จีไม่รู้เมียนบอกน้องบอกไว้สำหรับยื่นจังยังด่าตะปุ่แต่สำลักนี่คุณยงจังเรียนจินในทีปีวันนี้คุณยงมาโจจะทางสาเลยเนี่ยยังด่าตะปุ่แต่โหตอนนั้นเมียนบองพระองค์ยังวิสรอบนี่ได้เมียนบองพระองค์ยังกิทาลึกหูเมียนคลาเลนี่คือกิทาโอดาซาดึงฉบับไอฮาสปีพิบแบบคุณยงบันยังน้องตีกิทานั่งตื่นรุ่มลีกันนักปะนี่รุ่มลีกันนักปะนู่นจังทึ่งยังสู้ทับไปนาเกินยัยยังสู้ไปนาเกินยัยบอกพยายามตะบองพระองค์ยังทอดสกรีนพยายามขยมยมเศร้าได้มันเนี่ยบองปอนยืงกอดเจตัดจุ่มไม่เลิกหูเอาแต่เรื่องมือเต้ากุ้ยกระดาวกระหายเลิกหูเศร้าปัตย์ได้ดอกบ่อสไลต์ตื้อวิ่งเต้าจะเล่นกระดาวกระหายเศร้าตื้อวิ่งขยมสู้ท่านหน้ากีท่าขยมท่าบ่ท่าซ้อมเหรียญซีท่านั่งจำบารมบ่ท่ากรรมสิกขาท่านั่งจำบารมสุนใสหาโกนขมายบ่ท่ามนุกกระไปกระปอกท่าเมียนไอบารมบองปอนมาจังเมียนบอกโกลคลาวิสอ้อยจึงเลยโม่เต้าเฮ้ยยืงอัดจำบัดยกเครื่องสอยตุ่มตุ่มดักไปเลือดเตี้ยตีวิสอยสราบเฮยก้มบารมเมียนบกกลคลาบันเนวิสลับบัดเตอเฮยชมุกเกชมุกนักขนมโยบายเกติโยนักขนมโยบายยืงจำบัดตัวสำหรับไอเตี้ยบอมปอนนะเมียนบกกลคลาบอมปอนขยมสู่ท่าเตอเมียนหน้าได้สลับปีตังไอบอมปอนไตรหนึ่งงอพักอันจะสำหรับไตรงอซะวิอัดเมนตีบกกลมวยจำนวนนะในโยบายไตรงอไปเกชบุกบัดในขนมสังกมบาร์ไอเกจีปะเจ้าพอยปะเตบาร์ไอจังเบอร์ซันเจียจำตรีสไนเซอร์นราบกกลได้สอยจีงเลยมุกกมเชียยิมโยเลยมุกตักดักเอวิสอยวิอัดสอยสมาลาวิสอยสระตีบกกลได้สลับชั่วโมงในโยบายโดยไตรสลับปะโดยไตรงอปะนะมอนทาวีกมเตอร์สำหรับบกกลได้สลับบัตรต่างหายอันนั้นเอาไปยาวทีบกกลหลุดพิษนู่นที่ท้ายเจอหลุดหูเธอไหมเลี้ยมุนั่งสะสับบกกลได้สลับเวกรอนไตจิเมรุกกู้ยืนเถ้ากาปีหรือก็โจกเจ้าเต้าบ้านเลยกาปีว่ายืนปรีดถนัมถนัมไอ้ถนัมนั่งตะปุ่โซนราตะปุ่โซนราจะถนัมไหมบองปอนขยมคืนเบอร์บองปอนคืนเมรุกโจลมาวีลุกบองปอนอดติดเนี่ยโจลวีลูกบองโอนให้บองโอนต่อต่อตั้งเวทใหญ่เขาเต้อันนั้นกี่หายต่อบองโอนนั้นด้วยอัศวิชบาได้ปนใต้บ่บองโอนตีนตะปุ่ให้หนึ่งทนำกาปีนะอันนั้นไรบองโอนเศร้ากบาลได้มาอุปสรรคเศร้ากบาลได้จังเนี่ยเรื่องปฏิกรรมปุจิเนี่ยเรื่องเวอัศทัดในขนมกาหลุมลีหลุมเล่าไอเต้หลุมลีนั้นคือมีแต่หุ่นสายแต่อายหลุมลีบ้านกลายเป็นคนสายขมีนนาไอ้รุมลีบานตีอันนั้นขยมดีใจสัจจะทวนะก็อัดมีนนาตื่นรุมลีกันนะปะนนาบานกลายเป็นคนสายตีเจ้าฉบับฉบับนั้นก่อนจะอุปกรณ์คนสายเปล่าตีเบอร์ซึ่งจีระบบรายการคนสายจับตัวฉบับรุมลีนี่ก็ไปเล่นมีนได้ไปจับเอาให้นั่นนั่นไงจังยืงก้มตือกิดเรื่องกับเป็กกับปกกอกับปงจมวยมนุษย์สอยหรือลุยจมวยมนุษย์ได้บานสลับมาตัวให้นั่นสลับนโยบายนั่นมนุษย์ได้บานสลับเกย์ชมวยท่านยืงเตอสำลับยืงเนี่ยไปอัดไปเจ้าตัวมาวิ่งยืดใบจะจังเบากระนั้นปักไปยืดชนใบตัวเชี่ยนี่ตัววิ่งบองโอนไปจารณะเตียงปรุนระบายยืดคือบังตัวคนใส่เม็ดบังตัวเนี่ยดตีตีอันนั้นเรื่องมวยมวยเตี้ยอันนั้นก็กระนั้นปักไปยืดชนบ่ากระนั้นปักยืดชนก็คือจารันแต่เลือกจำนวนจังได้สมทบไปจำนวนน่ะเรื่องตูดฮะเฮ้ยมันเม็ดแต่กระนั้นปักไปยืดชนนี่บองโอนยืงกรมตรำเตามวยจำนวนก็เลือกเรื่องตูดนั่นไงเลือกเรื่องตูดกิธาลูกปะทิ้น
ให้บองโอนยืงนะสบัดซีซอนก็บ้านซัวขยมเจอดองไงเราขยมเจอแต่พญารุกสาวเตอร์แต่ไงนี่จะบอกสไลมาดองยมปะหาจีทั้งไงนี่จะเล่าอย่างจ้านะซีจันตรารามาอะไรจึงเกิดเมื่อกันนะปะไปชี้จนมวยจำนวนได้คิดจะจดจ้าคิดจะรบอายุใบบักนี้นะอับชีประชุมสังคมโลกเกตตูติจูบกรรมสังขารคือตูสกอลตูเตียงไปพบโลกไอจำไหนสามรังสีคือบอกบังเจ้าเท่าอิสระกองงานไอจำไหนกรมตรมเตรมวยจำนวนก็ท้าด้วยกันนะปะไปชี้จนได้แท้ด้วยกันนะปะไปชี้จนจังมีในทำไมมีในฐานนั่งไปสลบจมวยกันนะปะไปจนพิจิตรนี่เราบอกกันนะปะไปชี้จนนะบองฝนเนี่ยมีนบองฝนมาสอนไม่ก่อนจะรู้ผมบนกันนะไปชี้ขยมกันอันนั้นตื้อกันนัดวิจิตรเฉยชอบอย่างอุติฮอทักแอสรอบหนึ่งใบเห็นไหมแอสรอบใบลองทิมเชนใบสรอบหนึ่งเซน้อมอ้อยแอสรอบหนึ่งเซมันช่างฮุนไซน์มันนี่จะรุกบําใบบําบักใส่ตัวจระลังกำสิข้าซอมหนึ่งสีตามระยะลูกมุ้ยตุ่มเล็บมุ้ยกรมอัตตาปต้นอ่ะตรมตรึงกิโยกันนั่งบกสอบสายให้หนึ่งเมียนเนี่ยกอมโตรกรมตาปต้อยเนี่ยตรมตรึงนั่งนิสัยถ่ายโยกันนั่งบกสอบสายเมียนในท้าบาวิสรอบจิบุยกันนักปะปิจิจุนวิ่งคือชิมันนุกระบอกกันนักปะปิจิจุนตีมันนุกบอกกันนักปะปิจุนแม่เนี่ยโจโจกันนักปะจุนมานะเนี่ยโจโจกันนักปะปิจิจุนมีงี้มือเลยอันนั่งเอาเมียนขู่ธนาไอ้ไปแสดงขู่ธนาคืออันเนี้ยเปียมุกันนะปะสังโครชีตมันเนี้ยปตัยคำสังโครชีตอันนั้นเติมกรุธนะวิบังแห้งรูปเพียบใบบักปตัยบนเนี้ยโจโจดูกิทอดรู้ก็เอาสมัยแม่พวกก็สอยสอยยังเติมนี่ขมักเกล้าได้เนี่ยคลาสโจโจปิดเนี่ยคลาสโจโจเหมือนปิดกิโยตทอดรู้ดูกุกตัวสไลน์ยังเนี่ยโจโจกันนะปะสังโครชีตบองปนรอบเลี้ยมเนี่ยได้เมน่าทอดรู้ไม่จังยังมือกันนะปะสังโครชีตกลายเป็นบอชนาทคมสกัดเหมือนมีนสายสะพรัมมุนคอยหมดนิดมีนประมาณปรำป้วนปีม้นมาเลียนเนี่ยเชียงล้างดอเชียงใบเลียนเนี่ยกันนะปะสังครูเชียงล้างดอเชียงใบเลียนเนี่ยตั้งปีสำเร็จเนี่ยว่าตระหนักคนขมายเชียงมาเลียนนะให้จำเนี่ยดอกบองโอนาถอดให้จำไหนบองโอนาอีเนี่ยนันซีทีเอชดาริดาดีทีรีเนี่ยโจโจลกันนะปะไปชี้จนนะโดนกุกตัวสไลน์กุกตัวสไลน์ไหมบองโอนาอะไรโจกุกตัวสไลน์ยังไงมาดีบ้างกุกตัวสไลน์นั่นคือกิทอดรุกทำๆนั่นไงอะไรมันสั่นไปนั่งมีลีไซมินามีมัดแพะขยมมัดแพะขยมมันเนี่ยนะกระโจนแล้วนะปะเชียชนนั่นมันเนี่ยก็ทอดรูปก็โยต์ทอดรูปนั่งเอาจึงเงิมจึงเงิมให้เราตะเปลี่ยนเนี่ยได้โจโจนกันนะปะสังกูจีดยิงปลาเปียโจโจนจังปลาเลยก็ได้ยิงอุตีฮอยิงจมอ้อนนะให้เราแต่เนี่ยโจโจนสังกูจีดนั่งยิงมาอัดได้คืนทอดปะไตสำเร็จจะตะเกินตู้เกินตู้เกินตู้กันนะปะเชียชนขยมอันนัดบองปอนยืงไหนโจโจกันนะตักปจีจนนึกโดนกุกตัวสไลน์ก็โยตทอดรูปบองปอนอะคลาสก็เอาชอนึงโดยจะเอาบายซีโดยจะว่าหรือขยมจะทางงอปอยมาจีบขยมนี่บองปอนนะขยมโซนราตุตัวทัศสมตีนกีตัวสกขมายเว้นตึงกุยบอดเชิงสมตีนนั่นนะกุกบาลโซนราดอลกบาลโซนรามินแต่เปรียชีมาใช่ได้อัดเต็งบานได้อัดโดบานกบาลขยมอันนี้อาจูตัวจิตตลบตัวสกขมายวิ่งออดไอซีต่างอ๋อกุยส่งเตียนเกตามพลาวกิมือเงยมือเท้าโกโซนรานึงออดเอาอีกออดตัวโจโจทอดทุกกุกตัวสไลด์ได้ขยมก่อนจะเรียบจังเตยฉันอันนั้นวินเจอเรื่องตูดกระขยมเบาสไลด์บางคนขยมตลบเบาสไลด์จะร้องไงพิซากาตูดน่ะบางคนสุดท้ายแต่ไว้บานจิตตูดตัวจูบลูกเตียนกำสิขาขยมยิ่งใบกันมาแค่ไหนเนี่ยผู้ใหญ่จำเล่าคล้ายให้เต๋าปีพรุ่งโลกประเทศกัมพูชาคือจีประเทศกันนักปะสังกูชิตดำนางอ้อยชันเตะประจิจุนเชียงกันหลังนักเก็ปัดอันนั้นมวยไงมวยอันนี้กูจะมาให้แต่ไหนปีพรุ่งสมโนตีปีกัมพูชาจวบกุ๊กยักษ์บนใช้ก็จวบกุ๊กซูนสไลรถท้าก็จวบกุ๊กยิบหลงให้แต่ไว้บานจีจวบกุกโดยขณีตายกีอดมีนตุดตัวสู้สกตุกยักบนใช้นั่งซูนสไลรัฐาพอยมารีจำเล่าดิขยมใหญ่ไหมนั่งปิดปลัวยักบนใช้นั่งซูนสไลรัฐาจีอาจองระบอกกันนักปะปะเยจุน
มันแมนชลกบัญชังชันเตะประจีจุนกันละนกโก้ชุนเนียฮุนไซน์ตีอันจำได้ตีปีนะโลจิกบางคนให้สัจจะทว่าอะไรนี่เนี่ยไอ้ยายกไอ้บ่ปะไก่จะใส่หรือครูเยอะยังมันเต้าจะมันเต้าไม่กระตูดเอาแต่จูบอยากบนชายจ่ะแล้วฉลองอย่างคนยังไม่มาทำไม่บันตูดแต่จูบกรรมสิกขาจำนวดตีมวยจมลอยตูดแต่จูบกรรมสิกขาตูดเตียงปิดพบโลกตูดดอยซาแต่กรรมสิกขาชีประเทียนกันนะปักสังกรุจิตดำนางเอาชันเตะประจีจนจิ้งกันละนกโก้เน่ตีปีไอ้เจ้าให้ได้บานจิตตูดอติจูบยักบนชายนั้งส่วนสารธาตุจบกุ้งโดยคืนนี้ที่พระปุณุชีอาจยองอุปกรณ์บางคนใส่มันฉลองเป็นจังเอาชันเตะประจีจนชนะคนใส่ดีอันหนึ่งเปี่ยมุ้ยได้ขย่มในใจท่าพระกรรมสิกขาจิตปฏิญกันนะมาสังกรุจิตดำนางเอาชันเตะประจีจนจึงขันหลังนกเกอบาลกรรมสิกขาบังเกิดกันนะปะทำไมนั่งเล่นมีนตุดติดจูบไปพี่ปลุกกดเล่นดำนางเอาไอ้ชันเตะประจีจนจึงกันหลังนกเกอไปบาลกันนะปะทำไมนู้บังเกิดขนงปะอริยากะในโยบายจับจองกำเรียมกำหายคือเหมือนเมนในขนงปะอริยากะละอ้อใบปุจิตาปไตดิกาบังเกิดนู้คือเหมือนแม่นดับใบสนามปุจิตาปไตคือใบติดช่วยระบบประการคนใส่ดับใบย่อยกรงครูซาคนใส่นั้นกันดับนายต่อพูดด้วยเนื้อกระไรขันจึงเท่านั้นอืมอาจจะเหมือนเนี่ยจะจำได้ตีใบมูลเหตุไอ้บานจิตตู้ตะจุบลูกประเทศกัมสิก้าในซาแต่ลูกประเทศกัมสิก้าจะจุนรองครูนั่งจีเนจงือยังไอ้ตลอดสู้ต่อไอ้บุญจุนรองครูไม่กูซูนไรรถแท้ด้วยเจี๊ยเน่ยักบนใช้จนรองครูได้พยมทลายมันนะโดยสารเนี่ยนุกอาย้องระบาคนสายมันชโลมันจังลูกปะเทียนกำสิกะกดจีปะเทียนกันนะปะสังครูชิดดำนางอ้อยชันเตะประจีจุนกันหลังนึกก็เฮ้ยจีจุนรองครูระบาปะไรก้าได้ชนะคนสายบอมโอนเปรียบไปโดยเนี่ยจุ่มงื้อเนื้อเหมือนตีเป็ดกู้เกเตอร์ซัวสกตกดำใบเลือกตกจับจ่อกำสิกะตูดในเลือดไปพบลูกตัวสู้สกตุกดำใบเลือดตักชัดหนึ่งอันนึงจะมาให้นะตัวสู้จะมาตีบุญจะมาตีบุญเกต้าไอ้เรื่องนี้ตูดเกตัวจูบกำสักฮะกำสักฮะมีดำไล่ยูโซวันเกอัดตัวจูบซ้อมหนึ่งซีซ้อมหนึ่งซีอัดดำไล่ตูดก็ได้เยตีมีนตายกันนะปะไปจีจนนึ่งปุ๊บตับตอนตีได้หนึ่งเยไอ้ขยมยันนี่สัจจะทัวเนี่ยไอ้ยกไอ้ปุ่นลื้อหน้ามาพลอกเลยตูดแกได้ตัวนี้ใจปรับกรรมสักคาทั้งไอ้ยาดำมาเลยขยมมาจูบนี่เนี่ยขยมเคยไอ้ยาดำนั่งในเฮียนเลียบังในจวบปุ่นตัวนี้กี่ไอ้จำนายไอ้ยาดำซ้ำหรือซีนั่งรถเจ้าสตรอกเนี่ยแล้วไอ้ยาดำเธอไม่เธอตื้อยืงเหมือนบัดตึกควอลจมูกไอ้ยาดำซ้ำแรงซีได้ไอ้ยาดำควอลเธอไม่เนี่ยปากเต่าขนาดปากคลุนไอ้ปากกูดปากเจนจะตรวจซ้ำแรงซีเจ้าเธอตูดเกมเหมือนเดลตัวจูบกรรมสิกขาเกมเหมือนได้ตัวในใจปรับกรรมสิกขาใบบาปไปซ้ำเรื่องซีเต้เนี่ยแน่ลุยทอดสำเร็จหน้ากระดอยเนี่ยแน่เยอะเนี่ยแน่ไปไกลลุยตัวทอดสำเร็จตุ๊ดได้จูบจมูกกรรมสิกขาตาเมียนตุ๊ดแน่ได้ตัวจูบกรรมสิกขาให้ในใจแท้กรรมสิกขาเองออกจานนะซ้ำเรื่องซีเอะเมียนตุ๊ดแน่ได้ตัวจูบกรรมสิกขาให้ในน้อมเอากรรมสิกขานั้นใบบาปไปซ้ำเรื่องซีรับไอ้เคยมวยจีบไปเซตสู้ลูกประเทศกัมสิกาตัวนี่แอนดรูว์จัสตินบ้าลูกประเทศกัมสิกาเฮียนยัยก็หมดจันทาเฮียนได้ตีอารมณ์ตุ้นยัยในหมดจันทาเราเนี่ยหมดจันทาก่อนได้บอกปลายลูกประเทศกัมสิกามันนี่กดแจอังเลคลังมันนี่ปัตย์กดอาจุนกาหมดจันทาบอกปลายได้กูหมดจันทาบอบานลือตำนังนั่นมันตัดองอไปตีฮอร์หมดจันทาก่อนลือตุ้นยัยท่าแล้วไอ้จะดำประเดี๋ยมีนดำไหลปุ่งปุ่งนะเลียบังเฮียนจอบกบเน่ดอยไอ้ยาดอมซ้อมเรื่องซีมันได้ตีมินตัวไอ้จะให้เด็กชนะห้อยส้มไอ้ยาดอมใบปีไอ้ยาดอมซ้อมเรื่องซีเตอร์กลมเนื้อเต้าตีมจมูกไอ้ยาดอมซ้อมเรื่องซีเตี้ยไอ้ยาดอมซ้อมเรื่องซีนั่งไอ้ยาดอมจำเนื้อเปลือกหน้าบนเนื้อแขนบนตีคนสั้นตุกมันเอาโจลซะนั่งแล้วตูดเนี่ยบอมปอนตูดมินตูดรบมินตูดกันดามินตูดอุสลีมินตูดอเมริกมินตูดไต้หวันมินตูดไอ้เซมเซนั่งนะกิจกรรมตัวไอ้ยาดอมไม่ซ้อมเรื่องซีกวาดเช้าแต่ไอ้ยาดอมเฮ้บ่าวตูดในยัยแต่แบบปนนั่งแม่นะตัวจะกำสขาดเห็นยัยก็ได้
ก็มุดจันทากว่าเห็นยัยได้รื้อก็เมียนเนี่ยโยกอาซานั่งแต่ปราบหุ่นแสนหุ่นแสนโยกสมได้ตูดต้องสายโอ้ยสายอะไรปนตายบอมโฟนอ่ะเปี้ยได้เกินในเยธาตูดเธอจุบกำศึกฮะกือเนี่ยเมียนกำศึกฮะเมียนดำไรสมหนังซีออดดำไรอันนั้นกือพวกกันนะปะไปเจียจนเนี่ยท่าตูดเกมันได้ท่าดิเมื่อมันเชื่อตัวสู้กำศึกฮะหรอกบ่าวตูดแท้จังเมนตัวจะกำศึกฮะมันเห็นยัยนะก็เนี่ยจมวิ่งกำสขานั่งเมตวีกำสขานั่งโยมนใหญ่ได้ยังมวยจังวัดตีปรามอันนั้นยังเย็นละอัดละอัดเปลี่ยนละอัดเดินบาสันจีลูกประเทศกำสขาเวดมไลคลุนไอ้ท่าคลังจีนกีบอ๋อในขนมประเทศกำจีคลังจีนกีบอ๋อไม่ได้ท่ากดคลังจีนซอมเหมือนซีให้กดคลังจีนแสนเลยกดในโยบายกีเหมือนได้ใจเที่ยวบางปูนบาสันจีกำสขากดดังบักลุนกดท่าได้ไปซ้อมเรียงซีเตอร์กอดไอจัดตัวบ้านแปดสบายกับไอ้เนี่ยสมไทยกอดไปไปซ้อมเรียงซีออฟมินสันนอไอตีอันนั้นยัยจะบาดเจ็บไม่กลัวเลยยัยจังไม่ท่านโยบายโยบายคือมินมัดมินสตรีทมินแต่จะมาร่วมนั่นจะมาตัวบ่าวกำสขากอดจะบ้าท่าอัดซ้อมเรียงซีเทเวอร์กอดนึ่งไอจัดตัวบ้านเนี่ยฮุนไซน์กอดอัดจำบาดตรึกาสามเรื่องสี่ที่กดประกาศปะมาเลยนะกดประกาศกันนักปะนั่นนะเฮ้ยเดี๋ยวนี้กดดักชั่วโมงกันนักปะประกาศจมไปไอ้บาร์เอ้ยกดบันเลยจังดิจังบูรายดิกดกดดังจะบ้าได้เนี่ยถ้าตุ๊ดตะจูบกดนึกคือตะซัวสกตุกตีมวยตะซัวสกตุกโดยซาแต่กดจะจุนรงกรุ๊ปนโยบายได้ดั่งนางเอาชันเตะไปจะจุนเนี่ยจึงกันนั่นก็มันแม้นตุ๊ดตะปรับเอาหุ่นตัวปรับไอ้กำศขาหนึ่งใบไปซ้อมเรื่องซีให้ก็แมนตูดตัวเลือกดำการกำศขาได้ตาตูดจุบกำศขาหนึ่งปีน่ะสระอมจุบหนึ่งปีดำหนักกาลตีมุ้ยกาลปีกวัดมินหุ่นแสนเล็บปัวเรื่องใส่มาใส่มมเรื่องใส่มาใส่มมนะลูกปืนกำศขากดสำราญตีสนักกาบองปอนยืงเนี่ยดูขนมสก๊อตโดเวนขึ้นในเดจิมเนี่ยได้เดจสนักสนักเตอร์แต่เดจขนมประตูกดตัวเตอร์หกเดจประตูหกใบกดตัวทวายบังกลมเปรียเตอร์ขณีสกรรมปัจจุบันเมาตามใครเนี่ยได้ปัจจุบันนั่งหุ่นใส่ก็หาวนั่งตัวกลางมงจองมงไอ้นั่งเป็นกาลนาปูนั่งยมมุนนั่งมาอัมริกยมตัวเลี้ยงยังได้ทั้งนั่นโดยกาลนาปูโดยไอคนนี่ไอเนียงสุคนนี่น่ะมันเนี่ยได้ยืมกรรมสคาสเนี่ยได้ยืมกรรมสคาหนึ่งนึกโขมที่ห้อยอันโนอันนั่นบางคนนะอันโนอันนั่นกันนั่งขยมเตาเลนมันขยมเตาอเมริกเนี่ยปลุกยุบหลังขยมเตาทอดเซลฟี่ขยมมวยนึกบองโอนนึกตัดเด็กกาปีลงประเทศกรรมสคาหนึ่งไอ้แบบพัดแบบพินยังแต่งเนี่ยรถตัวไทยพวกอันเนี่ยแต่คนแสนจับเจ้าไอ้ในพังหนึ่งจังปรีจิมิตตุ๊ดตะจุบกรรมสคาปีดำหน้ากาทมทมตีมวยปิลไดล์ฮุนไซน์เจ้ากอดเรื่องใส่มาใส่มงเรื่องใส่จำร้านตามพัดดังเรื่องทีสวรรค์ตามพัดดังปิลดูกอดนึกขนมตีสนักกาบองโฟนยิงได้ยิ้มตุ๊ดแต่จูบรอทั้งไงตุ๊ดแต่จูบรอทั้งไงปนแต่ตุ๊ดชกจูบวิ่งเดือดเปลี่ยนแน่ตุ๊ดชกจูบวิ่งเดือดเปลี่ยนแต่ฮุนไซน์ชนะประมาสัตว์เลือดเลยตุ๊ดโลกปฏิญกรรมสิกขาโฆษณาบอกชนะคุ้มสงกัดกระไรปิลได้โลกปฏิญญากรรมสิกขาตรบานเปรียมักสัตว์เล็กๆตัวหุ่นสายสนะเป็นนุ่มเป็นตูนาตะจูบกอดเทียดกอดดาวตะตามตะมูลฐานตะกอดดาวตะบังเรียนสกรรมมาจนอัมพีเพียบเฉลี่ยดังนอมอัมพีกาโกสังราชนาสัมปวนคลั่งไงตะกอดเมียนแผ่นกาจกตุกแฮดโบสัตปรีเวงบัตตะบองสวายเรียมเมียนตูนาตะจูบกอดอัดจูบตูดอัดจูบกรรมสิกขาระหดตัวแต่เปลได้หุ่นสายจับหายกิจกอดมาดับเตียงอันนั้นจูบตูดจูบเตี้ยอันนั้นคือแก่หายท้าตื่นสู้สกตกขนมเนียมจุดจนรองครัวได้เจี๊ยบบนเยอะเยอะเปียเปียคล้ายแต่แต่ดาวในถังอ้อนตูดตื่นสู้สกตกลบประเทศกำสขาได้จีเนะจุ่มงื้อรองนโยบายเนะได้จุดจนรองครัวนโยบายดำนางเอาชันเตี้ยประเทศจนเชียงกันหลังนกบาร์กำสขามันแม่นจุดจนรองครัวนโยบายดำเนินเอาชันเตะประชิดจนเชียงกันหลังนะก็ตูดอัดตะชูบทีให้ไอ้จ่อยักบนชายเนี่ยนโยบายได้ไม่กระตุ้นมันตะชูบไอ้จ่อเนี่ยไอ้โจลขณะปะจุนบาร์ดเจอร์เป็นชิมูมันดึงกับไปกับปอกนั่นเนี่ยไอ้นังได้นะให้ไอ้บ้านไอ้เนี่ยสู้ตระท่า
ให้ไปบานชีตูดกับตะจูบอันนั้นจำลอยนะจำจำสรุปสกิลมอบเบียนปีจำนั้นจำพูดนะชุนสิงตูดตะจูบใบจำนั้นสรุปสกิลมั้งอันนั้นจำบ้าจีโร่ซะจ้ะตูดตะจูบกำสักแค่ปลุกกำสักแค่จีจุนรองครูนโยบายได้ดำเนินอ้อยชันเตะประจีจุนกัมพูชีจิงกันนันโกบกรรมสุขาจีเนตนโยบายมันดำนางเอาชันเตะไปจีจนเจียงกันลานักก็ตูดอัดติดจูบเตตีปีอันนั้นจำได้ทีมวยตีปีตูดติดจูบกรรมสุขามันแมนตัวเลือกกับปูกรรมสุขาเมียนดำไล่ตัวสกอลดงอดำเตะคือตัวสัวสกตขนมเนียมจุนรองกรุตีใบตูดติดจูบกรรมสุขามันแมนตัวปรับเอากรรมสุขานั่งตัวซ้ำแรงซีเจ้าเตะไอ้เปี้ยได้หนีใจท้ากำสุขาปุ่งขบยิงซอมแรงซีเปตูตะจุบอนุคือจิปีระบบการนักปักพจิจุนนั่งกระมาตาปัดต้นไปปะน้องเฮ้ยอันนี้คือจุบบางโบนะจุบตีบุญบาดกำสุขาจุบบาถักมีนซอมแรงซีกดไอ้เนี่ยหุ่นสายบานกดอัดจำใบรีเรจเอาไอ้เธอในช่วงสุดดำหลุดโลตีกดปากกาปังบาร์เลยให้ได้เปิดเตาอัดรู้เวตาวรวยนะยังอุติฮอท่าเบอร์สันจีลูกประเทศกัมพูชาอุติฮอนะบรรลุประเทศกัมพูชาตัดจังที่ไหนมนุษย์ฟีเนอุติฮออันนั้นคือกวาดเถิดแต่เวลก็บองอ่ะจะเติร์เวลก็บองเวลก็บองอย่าไว้ออนไลน์ประเทศเนี่ยริชาร์ดซอจินเบอร์กวาดจังชิเน่แต่มนุษย์มันเนี่ยอันนั้นกวาดชุบบ้ามองอันนั้นคือปัดจังชิเน่มนุษย์ฟีเน่ในกันไปดิตีมวยกวาดเถิดกวาดจังชิเน่หุ่นสายพร้อมกวาดจังชิเน่ไปจีประยุทธ์เพียบซ้ำแรงสีฟ้าอุติฮอเจอันนั้นคือสลับต่างออกขึ้นอีกอุติฮอร์ตันลูกประเทศกัมสิกะก็เรื่องแต่ประชังหุ่นแสนเรื่องแต่จังชนะหุ่นแสนคือจังชนะฮะปัตย์ขนมเปิลแต่บุ้ยก็จังเนี่ยสะระบองไปจีบเปรย์จะเพียบจะมวยซ้ำแรงซีพองอันนั้นคือข้อปัตย์บัตรซ้ำแรงซีซ้ำแรงซีก็จังชนะแต่บุ้ยจังชนะนะจังชนะหุ่นแสนโนแน่ก็ดาวเอาแต่อายเนี่ยบรรจบระบบรายการบ้านซ้ำแรงซีเนี่ยกรมทาร้อยกัมสิกะได้ขยมมาเยสมบัยไตกวานดารอนกันนะทำไมชกกรอก็ได้ก็ซ้ำซีเติมปีวันนี้ไว้ความตรอได้ก็ซ้ำซีช่วยได้บ่าสั้นเจี๊ยกวางแต่ร้อนนั่งอาจมีนกับลังตื้อแทะจนประดิษฐ์ซ้ำซีจีมนุษย์ละบ้องมนุษย์อัตราการชนะหน้าต่างก็เติร์ชการชนะแต่จนประดิษฐ์อันนั้นได้ไปจีประโยชน์เพียบซ้ำหนึ่งซีไปอันใดจ่อในสายไปจีจนด่าประตูไปจีจนด่าประตูในสายในสายซ้ำหนึ่งซีก็เละบ้องบ้องปนดำในกันนะปะเละบ้องมันตีขอแต่คนแสนเจนจะบับปุ๊บซ้ำซีเซนได้บ้องมันเนี่ยเรียนเลยจะมีคณะปักบอกปล่อยว่านึกออกจารวมมาเองฉันก็ได้ขยมเมียนในท่ากรมทาร้ายลูกประเทศกัมสิกาได้จีนะเนี่ยได้มีนประจีปรีจะเพียบออกจานักนุ่มปฏิกรรมประจีส่งใบแต่นะคำวิสนาก็ได้มันเนี่ยจีซ้อมแรงซีไอ้ปะเฮาปุ๊บประมาทซ้อมแรงซีเจ้าซ้อมแรงซีไอ้นาก็ได้สักคำวิสนามีนกำลังได้อายเนี่ยตื่นไปจับประบอกประกาศบ้านนั่งบนซ้อมซีติดจุ๋ยบางคนที่ขยมเยอะเลยนะสามสี่กอดขวางทักคำวิสนาทุลอบจีกอดแต่เจ้ากอดเลยเอาไอ้ตายเนี่ยนุไอ้พวกกูได้รบกวนคือประเทศกัมพูชีอามาตะไอ้เกินซาบกวนซาซอมเรงซีคือกัมพูชีอามาตะคือสังกรุประเทศเจนปีรบกวนกากอดขวางทักกอดนั่งกันดำในกอดนั่งมีนไอ้อย่างนาเลยอาจจะหมดนั่งง่ายได้เพื่อไอ้กัมสิกาซอมเรงซีแต่มวยคลั่งจังปนตายตัวอย่างนากระดอยกำลังเนี่ยซอมเรงซีกระดอยกัมสิกากระดอยคือตายแต่เนื้อจะมวยขึ้นได้จริงนึกฟันตาอารุพีบอารุพีบได้กินใจต่อกำสขาขปูเชียงซ้อมแรงซีเตียบเชียงซ้อมซีขปูเชียงกำสขาเตียบเชียงอ่านนั่งจีซาระบอกกันนักปะปจีชนตีหายยืงกมยอนนั่งเตยประตูจมึกจมกระไรอ่านยืดตูดกันนะยืดตูดสอดปอบประเทศนบตีมวยนี่ตูดบังปอนจุนกาตูดกีติจูบลูกประเทศกำสขานั่งนะกีติตามดานจุ่มห่อตามดานจุ่มห่อตาลูกประเทศกำสขานึ่งจุ่มโฮดำนางเอาชันเตะไปจีจนกันลานก็หรือก็บอกบังอันนั้นไหมบอกบังจำยังได้อันระจิตบางคนนะบุญถึงพรำจำได้จ้ะอันระจิตกิดดักตอนนักกรรมตื่นระบบฝนแสงกิดตีพรำจำได้จ้ะตีมวยตบแหลกเจ้ากาเจ้าประกันกรรมสิกาตีปีเนตดำนางกากระนักปักสังกุชิตหลังไปตีใบดอลสึกเอาไอ้มุนไตรกระนักปักสังกุชิตต่างอ๋อฟื้นนโยบายได้อัดละคันตีบุญซองตรบสมบัติซองตรบสมบัติกรมประชาคมสังกัดเนี่ยกะไอฮะไซมิทรี
ได้กันนะปะพิยุนพรเป็นยึดบุญเหมือนปรามบางคนสหกุมบอลระชิดเตรียมตีบุญบุญเนี่ยมาลองตีตีมวยตำแหน่งเจ้ากาเจ้าประกันกรรมสกาดำนาคาตีปีดำนาคาสังกูจินตีใบเนี่ยเราสุดเอาชุบแฮมเนี่ยบนไตรกันนะปะปะจีจนบนไตรกันนะปะสังกูจิตเพื่อนโยบายตีบุญคือซองตรอกสะบัดโอเคบอกว่าอย่างนั้นชันแกรีกีตะจูบกรรมสกานั่งกีตะตามนานจำฮอถ้าตากรรมสกาเนื้อตีมตีอันนั่งอ้อเนื้อเตรียมเตี้ยสักกระบอกล้วนไอ้เนี่ยอ่อนเนื้อตั้งล้วนจีบทิ้งกันนักปะสังกูจิตอ่อนเนื้อเนี่ยเนื้อเตรียมเตี้ยกันนักปะสังกูจิตกี้แต่จูบกำสิกานั่งนะซุยมาโรกี้แต่ตามบ้านอ่ะบุ้นเนี่ยตีมวยตากำสิกานื้อตั้งล้วนจีบสังกูจิตปะทิ้งกันนักปะสังกูจิตอ่อนบกตตั้งล้วนจีบทิ้งกันนักปะสังกูจิตกดชันเตี้ยดำนางเอาชันเตี้ยไปชี้จนจึงกันหลังเลยก้อยตีปีตากดมีนชันเตี้ยสังกูกันนักปะโยบวิญอ่อนตีใบตากดมีนชันเตี้ยดำใบเอาอีมุนตรีกันนักปะทั่วในโยบายลำเวียนอ๋อตีบุญแต่กอดเมียนชันเตี้ยดำดำยกเอาไอ้ได้หุ่นแสนพลันอยู่บนเวียนอ๋ออันนั้นก็เลี้ยงสาวนะอันนั้นไงที่ขยมเยธากาตุดเกี้ยเนี่ยตุดเกี้ยมันได้แต่จูบกำสิกาเกี้ยตัวเลือกดำกังกำสิกาได้เนี่ยเกี้ยมันได้เยธาโอ้แอบดอมมาตัวใบไปซอมซีตัวซอมซีเกี้ยเลยเอาดำไรอ๋อเต้เกี้ยมันได้จริงตีบองโอนนะติดจูบลูกปะเทียนกำสิกาสู้เด็กตัวตุ้ดมันได้ตัวปรับกำสิกาใบปีซ้อมหนึ่งสี่ทีไอ้จำในเนี่ยได้ในใจถ้ากำสิกาอ้อจ้าตุ้ดติดจูบไปนั่งอันนั่งคือกระนักปะไปจนจนเนี่ยท้ากี่จังไอ้มีนกาของใบของบะตีเจ้ายืมยืมก้มไปสนับอ่ะเปี่ยจังจังเนี่ยคือยืมเติร์ตแต่กำสิกาซ้อมสี่มันดูแต่มวยบ้านดักกาจังไกรดักกาจังไกรนี่ยังไม่สวยมันดักกาจังไกรนั่งหลักกระน้ามีนหลักตะพอลปิดประกอบหลังจากพอเปิดประกาศเคยท้าวมีนกับนักปัตทำไมมวยถูกเตาได้เนี่ยผู้อ่านนั่งคือออกในเรื่องใดกรรมสิกาเรื่องใดซอมซีอ่านนั่งไปเตาว่าคือไปเตาไว้ปัตย์เบอร์หนึ่งน้องดำนักการออกตัวมีหลังจากพอโจจัดตกเรื่องใดยืงเคินกรันแต่จิตสิระหัสกรรมเรื่องใดกรรมสิกาได้ใจหน่อยก่อนจะเรื่องสิระหัสกรรมเรื่องใดกรรมสิกาได้ยมวยยอมสั่งกับมาก่อนจะเรื่องสิระหัสกรรมเรื่องใดกรรมสิกาหย่อนย่อมก่อนจะเรื่องสิระหัสกรรมดรามน่าหลังจากพอกับนักปัตทำไมไปออกตัวเจนปัตเอ้ยกับโดนเซนเบลนูกอดนึกแต่จีปัดเพื่อนกับนักปะสังกูจิตเนะดำนางเอาชันเตะประจิจุนเชียงกันละนกโกดอกไหนจังปริจมันเชียร์ประโดนในการปริจมันเตะตู้รถตู้โซนอะไรสระเข้าจุนประกาศสวรรค์รถชายพลัดพดูพนัดกำลังมาอย่างติดชุบบ่ายบางคนหายขยมเย็นนี้นั่นเนี่ยดังแต่ขยมเย็นชุบบ่ายเตายิงกี้คือลูกปืนกำลังขาแม่นะลูกปืนกำลังดังแต่จมดารานเย่ฉบับฉบับทำไมจะตู้ตะจูบก่อนนั่นคือกิจตามนานจมโฮอันนี้ตากรรมสิขาเนื้อเรียสายจมโฮบูนจมนุชดูอันตรายจิตได้อ่อนบวกกอดบ้าบังบวกกอดบ้าบังตู้ก็จับตุกกอดดูจิตหยักบนชายดีไม่ทอมาด้าไปอ่ะหยุดติดท่อไหมจอบกุกดูคนนี้หยักบนชายสูงสายท้าไม่ก็กินมันทำมือติดกรรมสิขาบวกกรรมสิขากอดบ้าบังอ่ะต้องหาหนังเมียนท่ากอดเลยนำนางไอ้ชันเตะไปจีจนจึงกระหังนกโก้จำสำใดขยมตูดมันได้ตัวเลือกดำกลางกำสิกามันได้ตัวบังอับซอมมันซีมันได้ตัวปรับกำสิกาซอมซีใบคณิตีไอ้เรื่องเลือกดำกลางมวยตำแหล่มวยกู้จิตปีระบบกันนะปะปจีจนแต่พนกจันทร์ทีมกคลายเนี่ยคลายประเทศในบัดทีปีนี้ขยับด่ารุมเลยปจสุลิมเมียนกันนะปะปจีจนนิวฮุดกอดพญารุกสมทัยยิ่งสมโตยิ่งสมสาวมวยยิ่งทำบัตรพญาเตเรื่องเพกสมดักนะยิ่งมือรอแต่ไงนึงเรื่องสมดักเธอไอ้กุกยิ่งดังได้เอาแต่เจงลือเฟซบุ๊กแมนสมดักนี่นะส่วนแต่ละเนี่ยสระเข่าหุ่นสายเรื่องไอ้ยิ่งมันดังแต่หุ่นสายตื่นนะบางคนยิ่งดังบนกันนะปะปจีจนพ้องท่าหุ่นสายกอดตื่นสมโพดในบักการทานในไอที่สามสับอันนี้วันใต้กอดท่าตั้งไปขายบุญก็ท่าตั้งใครบุญน่ะขยงในใจอ่ะนั่งในใจในใจเธอพันศพหางลุกตูดสับตัวหนึ่งเสียบแต่ทั้งไงนี้กันนะปะพิจิจนกอดสมานแต่ขยงนึกอดเมื่อเพลสัมได้กอดพญารูกสัมได้กุยเลือลานกอดทะเลทะเนาะด้วยกอดตัดดอกสัมได้สัมใส่กอดเตียงหมกดังบอกผมกอดสโกมไปจ้ะกอดสโกมไปกอดกอดทะเลไอ้ด้วยมอนด้วยมอนซีเสาอ่ะมอนด้วยเสาซีไปดักกับกอดยังท่าจมสมดักปกก็แต่เอาอัตเตมันมันกอดคลังเชิญกอดไอตีนมุกจมือกอดคลังสระปูตัวเป็นมาลายกับก็บอมโอนแต่เมื่อคริสต์มาสบุญ
ให้คือจะบอกคุณยมท่าไม่เฮงริชาร์ดสอดจันไม่เฮงเฮงเกรงท่าสำดักนั่งอัดเตยสมพูดพลอยสามสับปรามสายหรือซีมริบเลยสำดักกับปุ้งเด็ดฟื้นดับน้าเตยนะคุณยมก็ฉลอยท่าฉลอยท่านั่งในคุณยมทำปฏิบัติเป็นใครให้คุณยมฉลอยท่ามามัดนึงกูกดเล่นกัดจีประเจ้าโดดมนยังกัดจีประเจ้าโยแต่มาดองเนี่ยก็ทำไม่ไอ้ทำสำดักนั่งชื่อเตยสมโพธิเนี่ยพลอยสามสับปรามสายนซีมรีบอดบานเนี่ยเทือนโนวอลไอ้เล่าไอ้เมียนคือเนี้ยสำดักกับปงแต่ฟื้นดำน้ำเตยซีมรีบเนี่ยขยมก็ฉลอยปรับกอดมามัดเนี่ยได้ฟื้นกอดจีไปเจ้าคลังก็ทั้งเนี่ยจมือชื่อจัดสลับนั่งกีตาดอลหดสังกับปู่มันนี่เนี่ยจมือชื่อจัดสลับนั่งกีตาดอลหดปรังมาตุ่มรอมสำดักเนี่ยจมือทอมมาดาอาโชกันชื่อจอดบานเธอมาซีมรีบกุยลานสังกูมันตัวถึงไอเติมบานแล้วบอกปนมันประจารณาเมื่อปนนั่งมีนไอเถื่อนนั่นนะบอกปนสะดับมือเต๋อใบกดจมยีเต๋อไปอัดกัดนั่นยีอัดกัดจีไปเจ้าแต่มองนั้นบอกปนอันนั้นโจบอกปนอันนี้ทนจันทาโรคเอาไว้เมื่อบางแห่งเด็กขยมในยีเข้ากีธาเมื่อกระใหญ่ธาสัมดักชื่อนั้นตือซีมรีบอัดกัดแต่ลีนายกนะธาสัมดักนั้นอัดตือสัมพูดพลอยสามสับผมเปิลสามสับผมใบไส้นั่นซีมรีบอัดกัดเจ้าอะไรนั่นไม่กูสัมดักเธอดำนาเต๋อตอนเด็กขยมชายแบบมัดนั่งกดเกียงวันนั้นอยากจะงื้อคลาสล็อกอัดตังดังคลื่นพังกินดักดอลหรือดอกไทยดอกสังกับปู่บางคนดูสัมดักจีซีเมนึงเจ้าตำรวจแต่เนี่ยจะงื้อคนแสนดักดักเตรมซีมเรียบดักดามบานฮะอะไรโจบองโอนคิงเฮงดอกเปย์จังกดไอ้ไอ้สกายไอ้รถเจ้าสระไอ้ประมาทชีวิตไอ้มันนะสกายเจ้าจังสระเกย์ตะบงโดยเรียงกูซ้ำได้บางคนอะไรมันทางจังมันเนี่ยจะงือคลาสลับปัตตังก็ล้วนพร้อมกันโยตดักดอลเปิดสังกับปู่ที่ดักดอลเปิดให้บางคนมาถมแต่เนี่ยจะงือสำแดงแต่โจอันกุยทอดถนักกอบ้านเรื่องไอ้ที่ดักโยตดักเสียมเรียบเหมือนบ้านฮะยี่โจในจำนานเองบ่อะไรบางคนแบบสงสัยถ้าจมหรือกูแบบเกี่ยงไงมาเตยกันนะปะปะจีจนแบบกี่โอ้ยทายาหายแต่ปัจจัยอันตามดานวีดโอไอ้จะเอาไงเฮ้ยไงน้าก็ไอ้ยีตาสำดักดาวรุ่ยไงน้าก็ไอ้ยีตาสำดักจบไปเลือกการจะดาวตัวเต๋อแหววแหววไงน้าก็ไอ้เนี่ยยีตาสำดักลุ่นลางเตี้ยยีแปดสิบชั้นยีลางมุนปรดไงน้าก็ไอ้ก็เนี่ยยีตาสำดักนั่งลางอะไรกบเตอร์กับยุนฮอจำบังจะสังดอกไงน้าก็วีตาสำดักนั่งอันนี้เนื้อเตี้ยเนื้อเลือกเกรย์แล้วอันดักรุ่งทอดสำดักตัวซิมริบอวีมือเสียบตัววีทางแมนไว้ตัวบอวีแมนมาเนี่ยจำงือชื่อจุดสลับกิดดักละหดดอกไทยดักดอกสังกับปู้มาปนมาเธอมาสำดักชนแสนเนี่ยจำงือบอกปั่นนั่งดักดักซิมริบดั่งบานแต่บอกปั่นนั่งคือบอกบาดได้ประธานเลยนั่นคืออันนี้คือฮาร์ดเฟียซาโลเซจนะให้สัจจะโบตื่นนั่งขมังสตรีมีรูปอันนี้ในที่เรียกจะมาจับตุกนาจะขมังยมจับตุกจะมีรูปมีรูปไม่ได้ท่ายังอัตรกาบนโจลยังดักท่าจังมั้งดอกดักท่าจังมาบนมีรูปเต้าถน้ำจนลบเต้าโตปากกัดจีปะเจ้าขยมเป็นชาติอุดติบมันจังอันนี้ซาลูนะดอกตะปีจังแน่ปรีจะแบบขยมมือดำนาสมดาจ้ะบนโอนเวียนจับอารมณ์ไหมใบยมหน่อยตีมวยมาสั่งมันแม่มาสั่งแม่บางใส่ตัวมาสั่งมาทั้งไงขยมท่าสัมดักหนึ่งเต้าเอ้ยขยมจูนปอยสัมดักเต๋อปตายขยมท่าบางสัมดักคลาหานนะสัมดักจีไอเล่กุปเตอร์ยุนฮอจะมังจักสังดอกสระอมจอมดิสันตนาอ๋ออะไรกันเนี่ยยังไม่ได้ตัดโซนราเมียนท่าเข้าให้นะท่าเต้าแต่ได้เลยท่าสัมดักไม่โซนราท่าฮุนไซน์รัวเลือกปีมุนนะปีมุนคนไซน์ดาวตื่นน้าหมกน้ากู้จีเอเลกุปเตอร์หายวันละงี้กางงี้กดจานเน่กดโจต้องมีนกี่ไฮมีนกี่โฮมมีนตุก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 มีนไอ้นาจังเต้าไอ้เลื่อมกดจีเอเลกุปเตอร์กับสมบัติสีสองให้ไอ้พวกโซนดาราทับเบอร์คนไซน์จีเอเลกุปเตอร์ตัวแต่กลมทอดสายตัวละไม่ไปปลุกกิไซน์นั่งกิสตูตีจำใส่หากิไซน์เดี๋ยวนี้ถ้ากิไซน์กดดักตื้อถ้ากิสตูตย่าลานสตูตดักโจลตัวขนมไอเล็กกบเตอร์ตีปัตย์โซนดาร์ธาฮุนไซน์ไอจี้ยุนฮอกบานปลุกมีนจะตายปัตย์กอดจี้มาพูดนะ
ยนฮะจีแต่สายสมิตีนะสามสมิตีนะยังเถื่อสูตีนไม่กับคนสายจีบอกว่านั่นเนี่ยฉลาดดังตาคนสายมีแต่ไปจมเนื้อฉน้ำก็ใจปิดสัตว์อันนี้คนสายอาจมีแต่ไปจมเนื้อฉน้ำก็น่ะดาวตะเปียจึงก็จียนฮะหรือก็จีแลนก็เถื่อชื่อเรือยกมวยถึงดังไปเลียเมื่อสั่นบางสั่นจะกอดจียนฮะคือก็กอดเนี่ยมีนกาไฮโฮมมีนปฏิพูไอจันเต้าเฉินเนี่ยฉบับจีทอดตั้งปีกาทวีดำนาตั้งไปอะไรอย่างปัตย์เบอร์สั่นจีกอดเนื้อไตขังขนงอันนั้นคือจีก็คือจีกาบอมพวนพเนจรเอายืนจะล้อมท่าจียนฮะหรือก็ลานปีโป้ล้านให้หนึ่งจนห่อหรือบางคนสายมีนและกันนักโดยขณีบางคนอ่ะตอนนั้นสรนกงมีนและกันนักดูค่ะบางคนบางกันหน้าคนสายจีจนห่อมีนได้ท่าหนึ่งมีนดำเนากาลังจนห่อเฮ้หนึ่งมีนรูปพิบตุกจะออกวิดีโอกันเอาปนใต้เบอร์ซึ่งอยู่คนสายถ่ายจีจนห่อปนใต้ออกมีนทอดสกัดมาพิบไปซะสับตัดทอดในขนมเก่าไออันนั้นคือจีการลุยบันล้อมถ่ายจนห่อหรือก็ลางปัตย์ตามขยมโยนแล้วนะคริสตินาการคือลาเลยแฮกเอ้ปีประตูแต่กอดมีนับไปจมเนื้อฉน้ำกุดจียุนฮะกอดคนแสนก็อักชื่ออักกะมีนปัญหาไอ้หนึ่งในสุดเลือกกะตุกปัดบานตีอันนั้นจำเป็นหมดนะจำเป็นในขยมเลือกเรื่องนั้นจำเป็นไม่เตี้ยขยมเหมือนแม่ทาคอกเตี้ยขยมทาเติมมารอยเพริ่ยเต้าพันพิริทั้งนั้นขยงในเย่ทาหุ่นสายเบาหนึ่งกาลฉน้ำกาลไข่บุญหุ่นสายก็ทาไข่เกลียวนะขยงหนึ่งตื้อสมพูดเนี่ยพลอยสามสับปมใบสายเนื้อสีมริบโซนราทับแพเยี่ยงเชิญทับเบาอะไรเงี้ยมันเบาของฝนบกท่าอะไรยังเมื่อตังไข่บุญมารอรอมาไข่บุญไข่ปรำไข่แบบมุยไข่แบบเปิลไข่แบบใบไข่แบบบุญไข่ดับไข่ดับมุยใครดับบุ้ยโจใครดับปีใครสามซับใครธนูเนี่ยปมใบแค่อันนั้นเต้าอ่ะให้โจหายไอปิดประตูหุ่นแสนสกปรกกดอัดหล่อกดตุ้งมือเต้ากดกงแต่เต้าตีโซนราธาเบ้ามีในธาเลือนนั่งหุ่นแสนตรุษรวมเต้าบานเต้าบัตาบุญปรามใครเต้าอันนั้นยังมันดังเต้กดอาจีฉงื้อปตายทองไทยบ่ไอธาหุ่นแสนชื่อดำกับให้โจหายไอบานเลือนนี่กดจีลานเต้าอันยังทางเนี่ยฉงื้อสลับปัดดังคลุ้นจะดักดอกบางก็มาบนก็ดักดอสังกับผู้ซีในกาดำมาจำในเนี่ยจมือคนสายดักดักทำซีมริบดำบานกับปั่นดังเวียนแบบบาดยลอันนั้นจำมาตีปีจำมาตีใบบอมป์โอนจำสมัยขยมในใจบานมันคนสายกดทวีดำน้าอดได้เด็กพลอยตีอดได้เด็กพลอยนะกู้จีเลกอปเตอร์สมโพธิ์เอาล้างมอเตียวิ่งพลิมพวกกิจการเมียนฉลาดนะปนใต้สมโพธิ์ทั้งไงสามซับคนสายตื้อตั้งทั้งไงตีมาเพย์ผมไปลูกมุ่นการกอดตื้อไปตีมีนเจ๊อะกอดพ่อหารุลานหนึ่งได้เปียกขาวแต่เฮียนตอนนั้นบอมป์โอนท่าลูกคู่เนี่ยคนสายอดกีธาอดมีนเคยนู้ว่าไปตีมีนเจ๊อะเคยนู้บัดตบงไอ้เบาไอ้หารานนั่งกอดทอดเซนี่ส่วนราก็ทายอดเต๋กอดตื้อก่อนอากาศสำราญมาทั้งไงยงทายังบอมโฟนหนึ่งดึงชื่อหรือคู่สังสัยกิธาหุ่นแสนเบาก็เสียบแต่สายล้างบานคืนหุ่นแสนโจชีตุกอันนี้ขี้สภาราใส่ดักตุกในปฏิมันใช่บานบอมโฟนมันเนี่ยนั่งกอดจับพัดดาวตัวสกอตโอลคู่ในตับแมนในนี้ออกจ๋านะมีนปีคละคืนหุ่นแสนอัดเต๋อบอมโฟนยึดบานนั่งโยตัวไวบ่ฮาถัดต่อยังไวบ่ฮาส่วนโจเฟซบุ๊กก็ทาหุ่นแสนเบาเนี่ยบอมโฟนยังทาอัดมีนคืนกวาดในปฏิมันใช่ยังทางอันนั้นก็ตึกดิบไม่ยุบสายบานกอดเจนบานจะกอดเชนสายเชนเมนให้กันนั่งกอดสายด้วยเลยพ่อกันนั่งกอดมีสายหุ่นสายนะหุ่นสายน่ะมีสายเท่าเตอร์ปตีมีเจย์เตอร์ทั้งไงนี่ทั้งไงนี่ใจน้อยก็อดเลยก็กดทอดวิดีโอแล้วกดทอดบังฮอกถัดเตอร์ใจมาดองเสียบแต่อดขึ้นอดขึ้นส่วนราธากดกินมายุบสายเมนอะไรกดเตอร์อะบองอุ่นบาสันจีหุ่นสายนะมันเมนจีเนี่ยจมือเต๋อเวลเวลได้สมาดาระเละจันนานีก็ชี้เอเลกับเตอร์หรือก็ชี้จนฮะวันหลังเงียใจก็มันตะเกียงปียกเต้เมียนไตเนี่ยจมือเต้ได้เฟื่อดำนาเด็กพลอยบางคน
กอดอัดอาเตอดุดมดบานตีกูกอดเตอนึงกอดเถาตามดานนึงสันทากี้ปีนักสกปีบไอเซ็งเซ็งเตอกอดเถาไอนึงดาวรุ่ยมันรุ่ยอย่างนึงยืมมาตอนดังพ่อมาทั้งไงกันไงเก้าเสียแต่ดอกไงนึงเลี้ยงกอดอันนี้ลงเงินหมกชงไออย่างนึงกูยืมมันดังเนี่ยกอดแต่ขยมจะเรียบทานแจ่บ่าวฮุนเซนกดมีนดำนาวหล่ออมันตรุดตรมโดยไตรในขนมตรงตีมวยกดจีจนหายหรือก็เอเลกับเตอร์ตีปีกดเตอร์วันละเงี้ยจังกดเหมือนจีลานเน่ปีทั้งไงเธอเด็กมนจังเดมจังอาจจะมาดีนะสรบใส่กระไดมาเวงในขนมเตียนบัตรบักย้อมมันสลายตะบองโฟนซีพีดีกดคอมโบบัตรเอ้ยกระทำเองเน่เองคือเนี้ยให้ในใจถ่าสมดักชื้อเพื่อดำน้ำมันก้าวตื่นหน้าหมกหนาไอ้เหล่านี้หายท่าสำดักตื่นสำโพดนู้ซีมเรียบซามสับใบสายอัดบานไอ้เหล่านี้ไอ้มือรุกทอดสำดักกุยขนมล้านไอ้เหล่ากอดถึงปวงตื่นซีมเรียบอ่ะไอ้ขย่มกอดท่าจังตื่นโปรยยังทั้งเนี่ยจมือคละสลับปัดตึงคลุนพอคิดดักดอกไทยดอกบังก็ดอกสังกู้มาเทิมเนี่ยจมือหุ่นสายดักดักเทิมซีมเรียบดักบานจังปริจมันเชียร์เบอร์โอนิตกันปริจมันดัดไตเตียนตู้ดุตุ้ซ้อนดาราสลับเข้าจนประกาศหลักดูพนักกำหนดให้เธอเหม็นวนนั่งจำลอยนั่นคือนั่งฉลาดการคือมีนาจีประเจ้าตะมองเธออันนั้นยังจีประเจ้าคือจิกบัตรจงคร้อยระบบคณะปะประจีจนบ่ายังเชียนโจตอดระเบียบประดับจงคร้อยคือสำดูจำลอยนั่งปัญหาเสงเซดาราวุฒิบ่าเอาไอ้นู้ชี้เอาไว้ติดลูกครูอายุโจลไว้โจรีหายมันอยู่ตียังไม่โจไบเดนให้นังซ้ำแรงซีจ้ะแม่เนี่ยโจไบเดนบองคนแสนดอกชนะมาคนจัดสับผมไปยะบ้ารถตรงมาเนี่ยยังมือซ้ำแรงซีบองคนแสนเลยจิสกี้แล้วเนี่ยคนแสนกับทาเลยจิสกี้บองคนจิสกี้ตรงกาจุ่มโฮคลังนะบองคนคลังนะอัจเจจีอาสบายจึงกังพ้องมันทำกับทาเลยดอกสกี้สกี้ละอันเลยนะสบายจึงกังอันเลยบุญนะดอกสกี้นะซ้อมหนึ่งสีจ่อจิสกี้จ่อไปเลยพนมบอมปอนเลยมันเนี่ยก้มทาเลยจิสกี้บอมปอนสอกขมายเยอะนึงจิตาสบายเชิงกลางนั่งก็ดูได้จ่อตำรามหุ่นสั้นหุ่นสั้นก้มทาเลยสกี้บอมปอนสมใบแต่จ่อไปเลือกกันจิตาชวนบานใบกันนั่งก็เต๋วเว๋วเว๋วบ่าสื่อไงสำดักปุ๊กจังบังฮันคลุนเจี๊ยบรักคลังเออบ่สำดักคลังเนี่ยเตียงสบายจะตั้งไว้เมาสวรรค์รัชชัยประเทศกัมพูชีบัดบังตะไดโดยซาซีมหนึ่งยุนมีนกำเพลิงเต็งปีรอบนั่งเวบัดบังตะไดโดยซาเยียงซาวีนะจะสร้างกับปูเต็งกับเพลิงปีนามองไปก็มันบัดประเทศก็ตัวมวยฮังกำลองลูกครูตาสุยไอไอหนึ่งพลากำหนดเจ้าในการดอกตูดเวนตีบาสดาลทิประจุตะปไตยดำนาคากันนะปะสังครุจิตรีบจอมกาบัตรนอตรมตรัสุยไอกระซ่าเนื้อใดครูซาดิรีกระซูงบัดซาอีออนไฮในยุคนี้กลายรกเคยสตรีเหมือนเนี้ยดาวติงตุ่มนึงไฮเมียนจุ่มงื้อโควิดบ้านั่นคือยังจำมือดำนักสายกันอย่างไม่บ้าวันในวันนั้นในนึกการนัดดามีนใจอ่ำน้อยได้แต่เหมือนเมนรถใจอ่ำน้อยคือกับแบงใจรถคือจีเนียบมร้าหนึ่งตัวหนึ่งตีใจอ่ำน้อยคือซอบรสจุนบานบอมปนนะซอบรสจุนด้วยโซนร้าทเวบานนั่นนี่ดูจีออกแง่ทเวบานออกแง่ก็ดึกกันเม้งก็ทเวบานอันนั้นอ่ำน้อยพิบข้อคณีระเวียงซอบรสจุนนั่งเมียดักน้อมคือข้อคณีตรงไหนสับบรสจุนกู้กิจใจอ่ำน้อยตัวตามตึกจัดนึ่งเอาไว้ได้กี่มือคืนอุติฮอท่ากี่มือคืนลูกเจย์หรือกุมากำเพรียมันเนี่ยกี่จองช่วยจังกี่ติดช่วยลูกเจย์นึ่งกุมากำเพรียนั่นอันนั้นกี่เฮาสับบรสจุนเนี่ยดักหนอมกู้กี่อัดใจอ่ำน้อยตัวมนุษย์มันเนี่ยหรือปีเนี่ยดิกี่ทเวชบับช่วยมนุษย์มุ้ยนกโก้คือเอาในไอ้จะดักน้อมแม่นเอาในไอ้จะใจกับน้อยมนุษย์ปีเนี้ยแม่นเอาในไอ้จะดักน้อมมนุษย์ปีเนี้ยแม่นเอาในไอ้จะดักน้อมกุมารปีกามันเนี้ยคือแม่นเอาในไอ้จะดักน้อมในลูกเจ้ามันเนี้ยคือเอาในไอ้จะดักน้อมตู้ตื้อในขนมปฏิกรรมจีนี่เจ้าใครเมดักน้อมคือเติร์บกับบับช่วยมนุษย์มุ้ยนกโก้ในขนมปฏิเด็กลูกดักน้อมไอ้จำในซอกประสาทจนคือกิจช่วยติดตามสัตย์เทียติดตามสมานในจัดติดตามทนเทียนในกิมินนี่กีอาจุยปีเนี่ยกบานใบเนี่ยกบานเติมตามสมัติแต่เพียบลัดแต่เพียบแต่เกิดเฟ้อแต่บานปัจจัยรอดค
คือขอกนี่บองฟนนึกน้องปิดพบโลกปฏิจูนเลื่อนนกการดานิวซีแลนด์รบอ่ะบางกันนะเมดังน้องใจกับน้อยขนาดใดกิสูได้บานลุยไปนานบ่ก็เราใจน้อยทีก็เมดังน้องมันอาใจกับน้อยมีนปฏิคลาคีกำรัดกับน้อยทีเอาถึงปากกาอุติฮอทาโซนราชรัตน์ไตรเสียแต่ขยมนึงมันเนี่ยตัดยกเนรกสีเอากระโดมขยมเบิกสั้นจีขยมจีปจีจนสมันโจนิวัดขยมจีปจีจนสมันไอ้ไอ้ติงลานในขยมบานบองโอนเชิงจัดละอจนเตยทั้งสลายในกูโซนารานะมันเนี่ยขยมเมียนลุยใจมันเอาติงลานใบเมินนาราเอาลูกคู่มวยเนาะเตยสกขมายนั่งจำเตยสกขมายติงลานลูกใบเมินอันนึกบานอันนึกขยมอันเมียนนี่ต้องอ๋อขยมจีปจีจนสมันปัตย์เบิกสั้นจีโซนาราจีรอดมันไตรรอดมันไตรก็ยังเฉินฉบับกี้กับมันเอาถึงพักกาเนี่ยพักกามาใบหรือกับพลายเชื่อมากระตอเลือกไปนั่งซึมไก่เพลียมก้มทาลายน้อยได้ใจเอาตัวสไลเอาปัจจัยจนโดนเอาใบมาตลอดตัวสกายซีนู่นเนี่ยในขนมปฏิกรรมปัจจัยคือเบาปลาปุ่นนู่ลุยลุยจิตรบปนเลียนละได้กึศทาปัจจัยจนละงงกดติงกับม้าบีเจมากระชอบยกแต่เอาปัจจัยจนให้จะทั้งยอซีเนี่ยมาตลอดเนี่ยมากระเชยนั่นเนี่ยคือเนี่ยยืงจุยปจีจุนนั่นเดี๋ยวปุ๊บไปช้างอ่ะยืงจุยเฮาจะเตี้ยได้ไปทาเมาอ่ะเออโอ้เออโอ้ทานใจทานจ่ออดตามเปิดตัดเบียนเจนมุกปุ๊บเวรอันนั้นเบาประหันนะจะเจ้านะเมืองงี้ปจีจุนเลยเอาใบมาตะเลาซีนะจนเราสั่งกับปูเนอร์ปะแรงในนิวซีแลนด์ในกาดาเมียไม่น่าคิดใจกับน้อยจังพิบขอกเนี่ยปริจมัดจำแต่เนี่ยเมนฮูอัมเอชพิบขอกเนี่ยระวิ่งซอกบราสจุนในนั้นดองดองปฏิตรังถ่ายซอกบราสจุนกีจุยเตตามทนเทียนนั้นสันดานเนี่ยจัดในกีมีนกีอดช่วยมันดึงมวยนักโกตีนี่กีช่วยติดตามสิ่งใดสารหลังเป็นจัดระบกีจนการกีช่วยกีมันจะช่วยตัวแต่เนี่ยกร้อยกีอาจช่วยเนี่ยนามันเนี่ยในกีความตัวนี่กีอาจช่วยแต่นาเนี่ยนามันเนี่ยในกีความตัวในกีกระทานนั้นชี้มนุษย์วิรัติพิบในกีสบายจัดอันนั้นก็คือชุดสร้างประสิทธิ์ปัตย์มีดังน้อมช่วยมนุษย์มวยนักโกตีสุพัลบาอยู่อิ่งตอนเนื้ออเมริกก็เต้าบ้านใจกับน้อยได้ลูกดาราใต้ปุ๊กศาสนาเตอร์บ่าเนี่ยเด็กศาสนาคริสเตียนศาสนาพระพุทธอันนั้นคือเหมือนจิตวัดเถอะกิจใช้ศาสนากิจเธอตามองค์การตามกูดายโอเคอันนั้นเขาองค์การองค์การก็ช่วยมนุษย์มาเนื้อโก้กิจช่วยมนุษย์เนื้อตามกูดายอุติฮอทาองค์การคือศาสนามุ่ยกิจช่วยตัวเลือสตรีเมมัยหังซาขนมครูสัตสตรีเมมัยนั่นกิจบังใจอากาติกรีกิจบังใจเนื้อกูดาวสรุปติดกินเบนทายองค์การช่วยสตรีเมมัยเอาแต่เมมัยก็แต่ไปช่วยเมมัยคละโดยเฉพาะเมมัยในสต็อกเมมัยสตรีในเมมัยออกงานแต่ช่วยไม่นี่กินได้นะขนมติดช่วยสตรีเมมัยได้รองครูโดยสาอำเภอหังสาขนมครูสาเฮ้จังองค์การนั่นก็ช่วยพนักไอ้กิสู้ติดกิช่วยพนักจัดสรรหนึ่งฉบับนี่หนึ่งฉบับเมนิท่าบุช่วยพนักจัดสรรหนึ่งฉบับเมนิท่ากิช่วยพนักเมตวีจัดสรรคือกิยกสตรีนุเน่มกโจลสิคาสาราบกบ่มเปะบ่มป้อนสมาระใดกิมีนากำรูงนั่งประมาณใครเตี้ยกิมันตังอ้อยแต่โบมกิเธอสรุจสรุจอย่างนั้นไงอันนั้นเราบีบเพื่อองการสรุจจะกิธาแต่โบมกิดักกูดังนู้นแต่ใบใครตีเน่ใครสำคัญสำคัญอุติอตาใครกิเจสตังเตรนรัตนกิริกิเธอแต่ใบใครหนึ่งให้เมียนกาจะไล่ประมาณใบใครหนึ่งใบแขกนั่งกูดาวชูปูตะลือสตรีเมไม้ได้รองครูโดยสาอำเภอหังสาอันนั้นจะบ้ารองครูเนี่ยโดยสาอำเภอหังสาขนมครูสาจึงเนี่ยดูจีนมีนก็ได้เอาแต่รองครูที่ฮอทานเนี่ยดูสตรีเมไม้มีนแม่นมาเนี่ยฮะปนใจโดยสาแต่ประเดี๋ยวกดจีนมีนวีดอมกวาดแต่จังเต๋อมาเนี่ยอันนั้นก็คืออาจจะช่วยมันก็รองครูขนมครูสาอันนี้กดอัดอาจจะนี้ไอ้กดมีนปัญหารุกจะกดเพย์กดคลายจังตื้อองค์การอาจจะช่วยกดไหนกดจะช่วยกดไหนพวกนั้นวิโจตะขนมและคันระบกีมีนองค์การคละก็ช่วยกุมแม่กับเปลี่ยนแต่กุมแม่กับเปลี่ยนมีนองค์การคละก็ช่วยตัวเลือกจุนปีกาแต่จุนปีกาเลยมีนองค์การคละก็ช่วยตัวเลือกอภิวัตนี่บรรดาบรรดาลพนักกิจกรรมแต่กิจกรรมมีนองค์การคละก็ช่วยพนักประชีตปฏิแต่ประชีตปฏิจังองค์การกราบทาปิบาลคืออาจเพิ่มน้อยบ้านปัตย์ใต้ดิพไนมวยตุ้ยตุ้ยติดตามกูได้หรือบอกกี่อุติฮอร์บองโอนทานเดอร์อเมริกองค์การคริสต์ศาสนาคือใจกับน้อยคือใจกิมิ้นกูได้บอกกี่อุติฮอร์เราสำรับจุนเพียคล้วนเนี่ยหรือก็จุนอามิ้นเพียสบายแต่ปุ่นนั่งไปอามิ้นตู้เตยให้อามิ้นเต้าก้าประยาวจีคือช่วยมนุษย์เอาอีซับบรอซับบรอมองมันเนี่ย
อดมีนตรกาไทยอันเอาให้ได้ใบใหญ่มาทวายบังกลมเอาคือช่วยดอกมีนจังบานในปีเยอะแบบวันนี้ดูคือช่วยมนุษย์ตามเพลย์คือช่วยมนุษย์อดเคลียนคือช่วยจนพิคลุนได้โจลตึกได้อดบานได้เตาคือโรงการฟื้นบาปจังอันนั้นคือคือปัดประกอบแต่คนแสนเอาในดูเอาใบสกายมาแต่เรามืองี้ไปจีจุนนะเอาบีเจมากระจับกอมากระปองมันเนี่ยกระมามวยลุยปีเหมือนแต่สุดได้ตาโอเคนั่นนะเหมือนนะแบบป้าหมาป้าป้าแต่จังออลจังนะขยมคืออย่างนั้นคือในเพกอลิชามากาบาเมนฮูอัมเอชโควิดฮาวิคนไซน์เมียนลุยเอาอายองฟูตีสนักกาบาตีสนักกาธรรมดาบาคนไซน์มันอ่ะดิญาตนะคือเติมมันบานตีอันนั้นเอาไว้เอาไว้แต่ก็ในขนมติกามเชื่อในขนมสถานะกาปัจจบันบ่าวฮุนเซนมันอักหน่อยแง่กลมทาร้อยตีสนักกาหนึ่งพลาดถมๆตุเจียสำรามกันนะปะสกุลจิตขมิ้นเหมือนตอนกรุบอายุอัดกรุบตึกก็ฮุนเซนกำจัดได้บ่าจันสุพีบนะนั่งเดทเดทเรมาดบ่าซุยไอ้ดอกตุติกามเชื่อตายฉับฉับขนมบานในใจขังดำบ่าขนมบานในใจขังดำคือต่างเมืองหลังพิงสุดไอ้คือจะปฏิบัติมุ่งมิตรอติปุลวิปปะปัวตลอดอันนี้ EBA นั่นไงอย่างนักกฎบัตรคนไซน์มันสนาหรือที่ประชิดตะปไตยสระอมปฏิสุดไอ้บังลุยชานจิงเกโจลสหพิบรบสุดไอ้มิตรอติปุลละมาพูดสนับสนุนรับเหมือนเอาไปยาวจีบ้านจำแนกดังตุ้งเตะในขนมใจนั่นใจเลยเนี่ยเนื้อรบขนมจำนองมาเพย์ผมไปปฏิเห็นนะปฏิเดมิตรอติปุลบุญในขนมรบอะแล้วยังทางในอังเล่กับปุ้งแต่จังจ่าเฉินในทัพในขนมอันตรกาในการจ่าเฉินปัตย์ของยังในจัดตกท้าบุญเลยที่มวยบังอันที่ปูที่มวยที่ปีอังเล่ที่ใบอลามังที่บุญสุยไอสุยไอคือชีวิตที่มหามนายเนรบได้อัดเฉินมุกอัดอุดอัดเนี่ยอัดบางไฮเนี่ยเด็ดตีปัตย์มีอันที่ปูในขนมรบบางสุยไอดอกหายอันนึงสมปิดรบใน EBAวิทเวดมนาแต่จวนกอหุ่นสายหายบ้าหนึ่งบาสกายสกายซีนิกาดออันฟูจินเนตอีฟุนสายกูสกีงอิทวิลครีตบ้าตัวจะเซ่จังไม่ได้แต่หุ่นสายจิสกีน่าบางคนหุ่นสายโชว์แต่จวบเซนเตอร์ไปอิมบ้าฮักฮืนโคลกซุยไอโดยทานสู่บาประเทศได้ประเทศที่มุ่ยนรกได้ขยมเตอร์ปีเลิกบาคือในขนมชนามปีป้อนในขนมชนามปีป้อนปีในชนามปีป้อนบุญบาประเทศบารังได้ขยมบอกกรอยประเทศได้ขยมจันเตอร์จวนตึกได้รบมุ่งเกมเป็นประเทศบารังเป็นประเทศอเมริกาเป็นประเทศไทยได้คือประเทศสุยไอคือในขนมชนามปีป้อนปีนั่งชนามปีป้อนบุญบาเตอร์ปีเลิกเฮ้ยเดี๋ยวคนมาตัวเรานี่คือมันตัวบานเตอร์ที่ได้ซาแต่ปัญหาโควิดโควิดนะคิดบัดปรุงได้ในขยมคนมันตอนจำเตาจีจุนฮะขยมอัดจีจุนฮะเทบานเราหดตัวแต่ยังมีธนามกาปีในไงได้เกมีธนามกาปีหรือกบักจุนฮะตะลุ่มตะลีเวงบ้านอันนั้นคือตะลีปฏิได้ขยมทลอบเตากาปีจึงหลบชนามบนจุดมาเพย์ชนามบนบนโลกซาบาจมริบซัวแทดดีไลปฏิสุไอดอกตูดบ้าคือดอกตูดในจงชนามนี่เลียงเสรย์ยูเอสช่วยตามศาสนาไอรอดวิ้งตุกรอดตูเตอร์มันโดยไซน์เอาอ๋อธรรมดาตูนตีสับร็อกข้องปีตูนตีรอดมาก่อนสับร็อกที่ช่วยติดตามกูดังนึ่งตามทุนเทียนได้เกมินตามมนุษย์สัญชาตินารอดคืออเมริกาไอเทคือบังการฉบับช่วยมนุษย์มุ้ยนกโกวันนาวันนารถใจอำนาจเรียบเจ้าท้าเรียนุรห้ามตรมตรมันนี่รถได้สมบูรณ์อำนาจมีในท้าปฏิโนเรียรห้ามให้บริรห้ามมีในอุดมมันปฏิมันก็ได้สิมน้อยนึงปฏินั้นคือจะปฏิได้อัดเงินกลางเงียบาจังปรีจมัดยังมีปีจมลอยติดจอ Sunrise Tour Cambodia Long Wat Tha ลูกครูช่วยฉลองสมนุกยมมุยบา Sunriseตาชาวชาวขนมเรื่องสามก๊กจีจุนกำซะหรือก็วิระจุนคลาหานแต่สู่สามก๊กขนมดังได้สู่บอมโอนเดียงเซนเตอร์อันนั้นจะตุกสนะตาก็จีเนคลาหานหน่อยบ่าซึนนารงเคเอชสกไอซานทาซุยไอเนซุยไอโดมกปีเหมือนมีนลุยเอาบกกระลึกมาซุยไอปฏิเนกรออันนี้บ่าดาวทนาบ่าเฮงกำลงตา
ลูกครูอันนัดคร้อยนึงมีนวอตเตอร์มินคณะปะสังครุชิตได้รู้ที่คณะปะสังครุชิตนึงมีนวอตเตอร์มินกรุ๊ปเปิลเวลีคณะปะสังครุชิตมีนวอตเตอร์มินกรุ๊ปเปิลเวลีในขนมปฏิกรรมชีพกรอนไต่ท้าอัดมีนชั่วโมงหนึ่งก็ดักแต่บอมโอนยังสู้ทากาบอชนาทในขยมทลอบดึกแล้วไงยื่นกลมมือแต่เลือกกาบอชนาทมือแต่เลือกกาต่อสู้บอสเซนจะยื่นบอชนาทเตอร์วิกติดเห็นไหมหายยื่นเต้ากาใส่สับชั้นนั้นในใบประมูลกำลังติดหรือก็ยื่นนู่นระซากำลังได้ก้มกึศทับบอชนาทไปไหนกูยื่นรวมคณิบจับระบบประดิษฐ์กาดับใบสดาลที่ปจิตปไตยยกป่ายากาโยบายล้ออาจยึดปรำชั้นนั้นดอกชั้นนั้นปไตยบิดพอล้อภาษาเชียงยื่นโจลตึกกำติดลุ้นไอ้ได้เรียเตียงสรงไตมาดองจังอ่านนั่งคือจีเรื่องมุ้ยได้ยื่นยกจิตตกดักกลมพัดดาวกายยกจิตตกดักสำคัญแต่เลือกกาบอชนาทเป็ดเดนนอมไปคนแสนจ่อกาบอชนาทนั่นน่ะนราเฮียงยกมกเฟื่อชีจำหนับขมังมุ้ยมุ้ยเตี้ยมาโดยนราเฮียงไอ้สัญญาณสื่อไอ้บางคนสื่อไอ้นะคือจีปฏิได้รุ่ยพอดอัมพีสุ่มปรังเบียนสังเครียมจมูกนับโปลองจมูกอิตาลีนะคือจีปฏิมหาเศรษฐีนั่นเองในขนมปฏิอรบปฏิเดมิญลุยจราหนะบางคนผลิตภัณฑ์รถยนต์ปัจจัยวัตถุตู้รถสับเทคโนโลยีตำเนบจิตรานั้นอันนั้นคือเนี่ยกรมทาร้ายบางคนบริษัทจีปฏิกรรมจีอติฮอร์ปฏิกรรมจีเจียนานี่กรมซุยไอ้นะอติฮอร์นะกรมทาร้ายลุยบักบกกระลึกตูดบางคนซุยไอ้เอาไอ้ประไคปจีจุนขมายมันเนี้ยมาป้วนดลานั้นนะก็ลุยซุยไอ้ใจที่มันถึงออกฟองบาเคบันไคคำซุยไอ้ดาวโรคอสมันเคยตีบาจังปริจมัดโดยซาตาปีวิลเลมินกับน็อตแทดดีไลน์ขยมสูงเป็นจบกาบใส่ตัวดัตรมิจบออกคุณปริจมัดบานตามดานตุสนากาบใส่ตัวนี้ตั้งไปดาวบนหัวจบแชร์วิดีโอนี้ติดกันปริจมัดเตยติดตัวรถตู้โซนดาราตดาวตินาการพลัดประตูพนักกำหนดตดาวตินุการพลัดประตูพนักกำหนดตดาวตินาการโยนดังตดาวตินุการโยนดังตดาวตินาหุ่นสันจบตดาวตินุสนับโซนดาราการปัญญาสนับคำวิสนาคัดคู่กับดิสสำหรับคนแสนก้าวอรุณจัดตูรตุโซนดาราสระเข้าจุนประดิษฐ์กาพลัดพโดพนัดกำหนดสรินจันนัยยื่นจูบเนี่ยซาจิตไม่มาดองติดนึกทั้งไงกลอยตามเปลวเลียหนึ่งเมาดอกใบสมออกคุณสมจมรีบเลียริตรีเสื้อสดใส